ณะศรัทธาเน่อ ใผจะมาทำวัตรสวดมนต์กับพระเจ้าพระสงฆ์ อยู่ตังบ้านตังจอง อาจจะมาร่วมในกิจกรรมทำวัตรสวดมนต์เย็น เดี๋ยวนี้ก็ฮีบออกจากบ้านจากจองมาเน่อ พระเจ้าพระสงฆ์จะได้มีการเจริญพุทธมนต์ ทำวัตรสวดมนต์เย็น พระเจ้าพระสงฆ์เน่อ ได้ยินเสียงนี้ก็มาตี้ปะรำผามเต็นท์ เฮาจะได้ทำวัตรสวดมนต์กั๋น บ่าเดี่ยวนี้ 6 โมง 6 โมง 10 นาทีแล้วนะ เฮาเท่านั้นได้ถ่วงเวลาบ่ได้เน่อ เฮาเดี๋ยวจะได้มีการเตสนาธรรมแหม หื้อเวลา 5 นาทีเน่อ ภิกษุสงฆ์ตี้ได้มาเข้าปฏิบัติกรรมนี้นะ ตี้วัดสังขยอม นิมนต์เน่อ ในโอกาสนี้วันนี้ ต้านหลวงพ่อพระครูวิภัชศีลสังวร พร้อมด้วยคณะสงฆ์จะได้ทำวัตรสวดมนต์ ศรัทธาญาติโยมเฮามีโอกาส วันนี้ได้มากั๋นเจ๊า ได้มาสวดมนต์ ทีแรกจะมานั่งฟังด้วยกั๋น ก็บ่ได้เกิดประโยชน์ ได้มาสวดมนต์อย่างน้อย ได้แปลน้อมเถิงพุทธคุณ ธรรมคุณ สังฆคุณ ได้ฮู้ความหมายแล้วก็จะเกิดในพุทธา ธัมมา สังฆานุสติ อันนั้นก็จะได้สวดไปเป๋นต๋ามลำดับ เมื่อสวดมนต์แปลเสร็จเรียบร้อยแล้วก็พระสงฆ์ก็จะได้หยาดน้ำกรณียเมตตาสูตร ต่อจากนั้นเฮาจะได้มีก๋านฟังธรรมกั๋นต่อไป นี่ก็ศรัทธาก็คงจะทยอยมานะ ใผมาก็เข้ามา เข้ามา จะรอความพร้อมกำเดียวก็คงจะเป๋นไปบ่ได้ ศรัทธาไปเยียะก๋านเยียะงาน เปื้อจะเข้าบ้านเข้าจอง เยียะเวียก เยียะก๋านเยียะกิ๋น ดูลูกดูเต้าแหมก็คงจะใจ๊เวลาอยู่ อันนี้ก็คงจะได้สวดมนต์ไปก่อน ปี้น้องศรัทธา ขยับมาตางหน้ากั๋นเน่อ อุบาสกอุบาสิกา ผู้ใก้พระรัตนตรัย มานั่งตางหน้า นั่งตางหลังได้ 25 นั่งตางหน้าได้ 50 วันนี้เฮาจะทำวัตรเย็น ตะวานี้ตุ๊เจ้าสวดมนต์เป๋นมงคลกับสถานที่เรียบร้อยแล้ว เป๋นมงคลกับปี้น้องศรัทธา ศรัทธาก็ฟังเป๋นบุญ วันนี้ได้ตึงบุญได้ตึงกุศลเน่อ เปิดหน้า 13 เน่อ หน้า 13 เปิดหน้า 13 เฮาจะได้ทำวัตรพร้อมกั๋น เอาละเนาะ ปี้น้องตี้มาตังมะลูนก็เอามะลูน จุดธูปจุดเทียนนะ เอา วันนี้พระครูสถิตจุดนะ เอาเจ้าอาวาสจุดเนี่ยก่อน เป๋นผู้เขาครูบาจุด พนมมือเน่อ ต๋อนนี้ต้านพระครูสถิตธุราธร ก่ำลังจะได้ปู๋จาธูปเทียนดอกไม้ ปู๋จาพระรัตนตรัย กราบ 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 อะระหัง สัมมาสัมพุทโธ ภะคะวา พระ ผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดย พระองค์เอง พุทธัง ภะคะวันตัง อะภิวา เทมิ ข้าพเจ้า อภิวาท พระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มี พระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบ หันทะ มะยัง พุทธัสสะ ภะคะวะโต บุพพาหะนะมะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขอนอบน้อมแด่พระผู้มีพระภาคเจ้า พระองค์นั้น ซึ่งเป๋นผู้ไกลจากกิเลส ตรัสรู้ชอบได้โดยพระองค์เอง หันทะ มะยัง พุทธานุสตินะยัง กะโรมาเส ตัง โข ปะนะ ภะคะวันตัง เอวัง กัลยาโณ กิตติสัตโธ อะภุคคะโต ก็ กิตติศัพท์อันงาม ของพระ ผู้มีพระภาคเจ้า ได้ฟุ้งไปแล้ว อย่างนี้ว่า อิติปิ โส ภะคะวา เพราะเหตุอย่างนี้อย่างนี้ พระผู้มีพระภาคเจ้านั้น อะระหัง เป๋นผู้ไกลจากกิเลส สัมมาสัมพุทโธ เป๋นผู้ตรัสรู้ ได้โดย พระองค์เอง วิชชา จารณะสัมปันโน เป๋นผู้เถิงพร้อมด้วย วิชชาและจรณะ สุขะโต เป๋นผู้ ไปแล้ว ด้วยดี โลกวิทู เป๋นผู้รู้โลกอย่าง แจ่มแจ้ง อนุตตโร ปุริส ธัมม สารถิ เป๋นผู้สามารถฝึก บุรุษตี้ สมควรฝึกได้อย่าง ไม่มี ใครยิ่งกว่า สัทธา เทวม นุสสา นัง เป๋นครูผู้สอน ของเทวดาและมนุษย์ทั้งหลาย พุทโธ เป๋นผู้ฮู้ ผู้ตื่น ผู้เบิกบานด้วยธรรม ภะคะวาติ เป๋นผู้มีความจ๋ำเริญ จ๋ำแนกนำสั่งสอนสัตว์ ดังนี้ หันทะ มะยัง พุทธาภิกขิติง กะโรมะเส ทวาระหันตวาระตาธิคุณาภิยุตโต พระพุทธเจ้า ประกอบด้วยคุณ มีความประเสริฐแห่งอรหันตคุณเป็นต้น สุทธาภิญาณกรุณาหิ สมาคตโต พระองค์อันประกอบไปด้วยพระญาณ และพระกรุณาอันบริสุทธิ์ โอเทสิโย สุจนตัง กมลัง วา สุโร พระองค์ได้ ทรงกระทำชนที่ดีให้เบิกบาน ดุจอาทิตย์ทำบัวให้บาน วันทามหัง ตมรณัง ศิรสา สิเนธัง ข้าพเจ้าไหว้พระชินสีห์ ผู้ไม่มีกิเลสพระองค์นั้น ด้วยเศียรเกล้า พุทโธ โย สัพพะปาณินัง สรณัง เขมมุตตมัง พระพุทธเจ้า พระองค์ใด เป๋นสรณะอันเกษมสูงสุด ของสัตว์ทั้งหลาย ปฐมานุสติฏฐานัง วันทามิตัง สิเรนะหัง ข้าพเจ้าไหว้ พระพุทธเจ้าพระองค์นั้น อันเป๋นตี้ตั้งแห่งความ ระลึกองค์ตี้นึ่งด้วยเศียรเกล้า พุทธัสสะ หัสมิ ทาโส วะ พุทโธ เม สามิกิสสโร พระ พระเจ้า เป๋นทาสของพระพุทธเจ้า พระพุทธเจ้าเป๋นนายมีอิสระเหนือข้าพเจ้า พุทโธ ทุกขัสสะ ฆาตัญจะ วิธาตา จะ หิตัสสะ เม พระพุทธเจ้าเป๋นเครื่องกำจัดทุกข์ และทรงไว้ซึ่งประโยชน์แก่ข้าพเจ้า พุทธัสสะ หัง นิยาเทมิ สรีรัญชีวิตัญจิตตัง ข้าพเจ้าขอมอบกายถวายชีวิตนี้ แด่พระพุทธเจ้า วันทันโตหัง จริสสามิ พุทธัสเสวะ สุโพธิตัง ข้าพเจ้าผู้ไหว้อยู่จักประพฤติต๋าม ซึ่งความตรัสรู้ดีของพระพุทธเจ้า นัตถิเม สรณัง อัญญัง พุทโธ เม สรณัง วรัง สรณะอื่นของข้าพเจ้าไม่มี พระพุทธเจ้าเป๋นสรณะอันประเสริฐของข้าพเจ้า เอเตนะ สัจจวัชเชนะ วัฏฏัยยัง สัตถุสาสเน ด้วยการกล่าวคำสัตย์นี้ ข้าพเจ้าพึงเจริญในพระศาสนาของพระศาสดา พุทธัง เม วันทมาเนนะ ยัง ปุญญัง ปะสุตัง อิธา ข้าพเจ้าผู้ไหว้อยู่ซึ่งพระพุทธเจ้า ได้ขวนขวายบุญใดในบัดนี้ สัพเพปิ อันตรายา เม มา Dhammo dukkhassa ghātā ca vidhātā ca hitassa me. พระธรรมเป๋นเครื่องก๋ำจัดทุกข์ และทรงไว้ซึ่งประโยชน์แก่ข้าพเจ้า Dhammassāhaṃ niyyādemi sarīrañjīvitañcidaṃ. ข้าพเจ้ามอบก๋ายถวายจีวิตนี้ แด่พระธรรม Vandantohaṃ carissāmi dhammasseva sudhammataṃ. ข้าพเจ้าผู้ไหว้อยู่จักประพฤติต๋าม ซึ่งความเป๋นธรรมดีของพระธรรม Natthi me saraṇaṃ aññaṃ, dhammo me saraṇaṃ varaṃ. สรณะอื่นของข้าพเจ้าไม่มี พระธรรมเป๋นสรณะอันประเสริฐของข้าพเจ้า Etena saccavajjena vaḍḍheyyaṃ satthu sāsane. ด้วยก๋านกล่าวกำสัตย์นี้ ข้าพเจ้าพึงเจริญในพระศาสนาของพระศาสดา Dhammaṃ me vandamānena yaṃ puññaṃ pasutaṃ idha. ข้าพเจ้าผู้ไหว้อยู่ซึ่งพระธรรม ได้ขวนขวายบุญใดในบัดนี้ Sabbepi antarāyā me māhesuṃ tassa tejasā. อันตรายทั้งปวง อย่าได้มีแก่ข้าพเจ้า ด้วยเดชแห่งบุญนั้น Kāyena vācāya va cetasā vā. ด้วยก๋ายก็ดี ด้วยวาจาก ็ดี ด้วยใจ๋ก็ดี Dhamme kukammaṃ pakataṃ mayā yaṃ. กรรมหน้าติเตียนอันใด ตี้ข้าพเจ้ากระทำแล้ว ในพระธรรม Dhammo paṭiggaṇhatu accayantaṃ. ขอพระธรรมจงงดซึ่งโต้ษล่วงเกินอันนั้น Kālantare saṃvarituṃ va dhamme. เพื่อก๋าน สำรวมระวังในพระธรรมในกาลต่อไป Handa mayaṃ saṅghānussatinayaṃ karoma se. Supaṭipanno bhagavato sāvakasaṅgho. สงฆ์สาวก ของพระผู้มี พระภาคเจ้า หมู่ใด ปฏิบัติ ดีแล้ว Ujupaṭipanno bhagavato sāvakasaṅgho. สงฆ์สาวกของพระผู้มีพระภาคเจ้า หมู่ใดปฏิบัติตรงแล้ว Ñāyapaṭipanno bhagavato sāvakasaṅgho. สงฆ์สาวกของพระผู้มีพระภาคเจ้า หมู่ใดปฏิบัติเพื่อรู้ธรรมเป็นเครื่องออกจากทุกข์แล้ว Sāmīcipaṭipanno bhagavato sāvakasaṅgho. สงฆ์สาวกของผู้มีพระภาคเจ้า หมู่ใดปฏิบัติสมควรแล้ว Yadidaṃ ได้แก่บุคคลเหล่านี้คือ จัตตาริ ปุริสายุคานิ อัฏฐ ปุริสปุคคลา คู่แห่งบุรุษสี่คู่ นับเรียงตัวบุรุษได้แปดบุรุษ เอสะ ภะคะวะโต สาวกสังโฆ นั่นแหละสงฆ์สาวกของพระผู้มีพระภาคเจ้า อาหุเนยโย เป็นสมควรแก่สักการะที่เขานำมาบูชา ปาหุเนยโย เป็นสมควรแก่สักการะที่เขาจัดไว้ต้อนรับ ทักขิเนยโย เป็นผู้ควรรับทักษิณาทาน อัญชลีกรณีโย เป็นผู้ที่บุคคลทั่วไปควรทำอัญชลี อนุตตรัง ปุญญเขตตัง โลกัสสาติ เป็นเนื้อนาบุญของโลก ไม่มีนาบุญอื่นยิ่งกว่า ดังนี้ หันทะ มะยัง สังฆาภิกขิติง กะโรมะเส สัทธัมมโช สุปฏิปัตติคุณาธิยุตโต พระสงฆ์ที่เกิดโดยพระสัทธรรม ประกอบด้วยคุณ มีความปฏิบัติดีเป็นต้น โย ธัมมิโน อริยปุคคลสังฆเสฏโฐ เป็นหมู่แห่งพระอริยบุคคลอันประเสริฐแปดจำพวก ศีลาธิธัมมปวาราสยกายจิตโต มีกายและจิตอันอาศัยธรรม มีศีลเป็นต้นอันบวร วันทามหัง ตมริยานะคณัง สุสุทธัง ข้าพเจ้าไหว้หมู่แห่งพระอริยเจ้าเหล่านั้น อันบริสุทธิ์ด้วยดี สังโฆ โย สัพพปาณินัง สรณัง เขมมุตตมัง พระสงฆ์หมู่ใด เป็นสรณะ อันเกษมสูงสุดของสัตว์ทั้งหลาย ตติยานุสติฏฐานัง วันทามิตัง สิเรนะหัง ข้าพเจ้าไหว้พระสงฆ์หมู่นั้น อันเป็นที่ตั้งแห่งความระลึก องค์ที่สามด้วยเสียงกล่าว สังฆัสสะหัสสะมิทาโสวะ สังโฆ เม สามิกิสสโร ข้าพเจ้าเป็นทาสของพระสงฆ์ พระสงฆ์เป็นนาย มีอิสระเหนือข้าพเจ้า สังโฆ ทุกขัสสะ ฆาตาจะ วิธาตาจะ หิตัสสะ เม พระสงฆ์เป็นเครื่องกำจัดทุกข์ และทรงไว้ซึ่งประโยชน์แก่ข้าพเจ้า สังฆัสสาหัง นิยาเทมิ สรีรัญชีวิตัญจิทัง ข้าพเจ้ามอบกายถวายชีวิตนี้แด่พระสงฆ์ หัง จริสสามิ สังฆัสโส ปฏิปันนตัง ข้าพเจ้าผู้ไหว้อยู่จักประพฤติต๋าม ซึ่งความปฏิบัติดีของพระสงฆ์ นัตถิเม สรณัง อัญญัง สังโฆ เม สรณัง วรัง สรณะอื่นของข้าพเจ้าไม่มี พระสงฆ์เป็นสรณะอันประเสริฐของข้าพเจ้า เอเตนะ สัจจวัช เชนะ วัฏฏายัง สัตถุสาสเน ด้วยก๋านกล่าวกำสัตย์นี้ ข้าพเจ้าพึงเจริญในพระศาสนาของพระศาสดา สังฆัง เม วันทะมาเนนะ ยัง ปุญญัง ปะสุตัง อิทา ข้าพเจ้าผู้ไหว้อยู่ซึ่งพระสงฆ์ ได้ขวนขวายบุญใดในบัดนี้ สัพเพปิ อันตะรายา เม มะเหสุง ตัสสะ เตชะสา อันตราย ทั้งปวงอย่าได้มีแก่ข้าพเจ้า ด้วยเดชแห่งบุญนั้น กาเยนะ วาจายะ วะ เจตะสา วา ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดี สังเฆ กุกัมมัง ปะกะตัง มะยา ยัง กรรมหน้าติเตียนอันใดที่ข้าพเจ้ากระทำแล้วในพระสงฆ์ สังโฆ ปะฏิคคัณหะตุ อัจจะยันตัง ขอพระสงฆ์จงงดซึ่งโทษล่วงเกินอันนั้น กาลันตะเร สังวริตุง วะ สังเฆ เพื่อการสำรวมระวังในพระสงฆ์ในกาลต่อไป ต่อไปเปิดหน้า 25 เน้อ สวดบารมี 30 ทัศ ทานะปารามี สัมปันโน ทานะอุปปารามีสัมปันโน ทานะปรมัตถปารามีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารามีสัมปันโน อิติปิโส ภะคะวา ศีลปารามีสัมปันโน ศีลอุปปารามี ปันโน ศีลปรมัตถปารามีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารามีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารามี สัมปันโน เนกขัมมะอุปปารามีสัมปันโน เนกขัมมะ ปรมัตถปารามีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารามีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารามีสัมปันโน ปัญญา อุป ปารามีสัมปันโน ปัญญาปรมัตถปารามีสัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเปกขาปารามีสัมปันโน อิติปิโส ภะคะวา วิริยะปารามี สัมปันโน วิริยะ อุปปารามีสัมปันโน วิริยะปรมัตถปารามีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเปกขาปารามีสัมปันโน อิติปิโสภะคะวา ขันติปารามีสัมปันโน ขันติอุปปารามีสัมปันโน ขันติปรมัตถปารามีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเปกขาปารามีสัมปันโน อิติปิโสภะคะวา สัจจะปารามีสัมปันโน สัจจะอุปปารามีสัมปันโน สัจจะปรมัตถปารามีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเปกขาปารามีสัมปันโน อิติปิโสภะคะวา อธิฏฐานปารามีสัมปันโน อธิฏฐานอุปปารามีสัมปันโน อธิฏฐานปรมัตถปารามีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเปกขาปารามีสัมปันโน อิติปิโสภะคะวา เมตตาปารามีสัมปันโน เมตตาอุปปารามีสัมปันโน เมตตาปรมัตถปารามีสัมปันโน เมตตาไมตรีกรุณา มุทิอุเปกขาปารามีสัมปันโน อิติปิโสภะคะวา อุเปกขาปารามี สัมปันโน อุเปกขาอุปปารามีสัมปันโน อุเปกขาปรมัตถปารามีสัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเปกขาปารามีสัมปันโน อิติปิโสภะคะวา ทัสสะปารามีสัมปันโน ทัสสะอุปปารามีสัมปันโน ทัสสะปรมัตถปารามี สัมปันโน เมตตาไมตรีกรุณา มุทิตาอุเปกขาปารามีสัมปันโน อิติปิโสภะคะวา พุทธัง สรณังคัจฉามิ นะมามิหัง ต่อไปหน้า 21 เน่อ ย้อนไปตางหลัง หันทะ มะยัง อุททิสสะนาทิฏฐานะคาถาโย ภะณามะเส อิมินา ปุญญะกัมเมนะ ด้วยบุญนี้อุทิศให้ อุปัชฌายาคุณุตตรา อุปัชฌาย์ผู้เลิศคุณ อาจาริโยปการาจา และอาจ๋ารย์ผู้เกื้อหนุน มาตาปิตาจะญาตกา ทั้งพ่อแม่และปวงญาติ สุริโยจันทิมาราชา สุญจันทร์และราชา คุณวันตานราปิจา ผู้ทรงคุณหรือสูงชาติ พรหมมาราจะอินทาจะ พรหมมารและอินทราช โลกปาลาจะเทวตา ทั้งทวยเทพและโลกบาล ยโมมิตามนุสสาจะ ยมราชมนุษย์มิตร มัชฌัตตาเวริกาปิจา ผู้เป๋นกลางผู้จ้องผลาญ สัพเพสัตตาสุขีโหนตุ ขอให้เป๋นสุขสันต์ทุกถ้วนหน้าอย่าทุกข์ทน ปุญญานิปกตานิเม บุญผองที่ข้าทำจงช่วยอำนวยสุภผล สุขังจะติวิธังเทนตุ ให้สุขสามอย่างล้น ขิปังปาเปทะโวมะตัง ให้ฮู้เถิงนิพพานพลัน อิมินาปุญญกัมเมนะ ด้วยบุญนี้ที่เราทำ อิมินาอุทิเสนะจะ และอุทิศให้ปวงสัตว์ ขิปาหังสุ ลเภเจวะ เราพลันได้ซึ่งการตัด ตัณหุปาทานะเฉทนัง ตั๋วตัณหาอุปาทาน เยสันตาเนหินาธัมมา สิ่งชั่วในดวงใจ๋ ยาวะนิพพานโตมะมัง กว่าเราจะเถิงนิพพาน นัสสันตุสัพพทาเยวะ มลายสิ้นจากสันดาน ยัตถะชาโตภเวภเว ทุกๆ ภพที่เราเกิด อุชุจิตตังสติปัญญา มีจิตตรงและสติทั้งปัญญาอันประเสริฐ สันเลโขวิริยังหินา พร้อมทั้งความเพียรเลิศเป็นเครื่องขูดกิเลสหาย มาราลัมพันตุโนกาสัง โอกาสอย่าพึงมีแก่หมู่มารสิ้นทั้งหลาย ตาตุญจะวิริเยสุเม เป็นช่องประทุษร้าย ทำลายล้างความเพียรจม พุทธาธิปวโรนาโถ พระพุทธผู้บรนาถ ธัมโมนาโถวรุตตโม พระธรรมที่พึงอุดม นาโถปัจเจกพุทโธจะ พระปัจเจกพุทธสม สังโฆนาโถ ตโรมะมัง องค์พระสงฆ์ที่พึงพยอง เตโสตมานุภาเวนะ ด้วยอานุภาพนั้น มาโรกาสังละพันตุมา ขอหมู่มารอย่าได้ช่อง ทัสสะปุญญานุภาเวนะ ด้วยเดชบุญทั้ง 10 ป้อง Mārokāsaṃ labhantu mā. อย่าเปิดโอกาสแก่มารเถิด บัดนี้เฮาท่านตังหลายได้สวดมนต์ทำวัตรแปดจบลงไปแล้ว ต่อแต่นี้ไปขอเจิญท่านตังหลายได้เจริญจิตภาวนา ขอเจิญท่านตังหลายได้นั่งตั๋วตรง ดำรงสติหื้อมั่น เอามือขวาทับมือซ้าย หลับต๋า งับปาก เอาจิตไว้บนสะดือประมาณ 2 นิ้ว หายใจ๋เข้าหายใจ๋ออกหื้อฮู้ มีสติก๋ำกับลมหายใจ๋ ท่านตังหลายได้ร่ำเรียนมาในสายสมถกรรมฐานก็ดี วิปัสสนาก็ดี ก็ปฏิบัติต๋ามตี้ท่านตังหลายได้ปฏิบัติมา จะใจ๊ยุบหนอพองหนอ พุทโธ หรือสัมมาอรหัง ก็สะดวกแต่ท่านตังหลายต๋ามอัธยาศัย เมื่อท่านตังหลายได้เจริญจิตภาวนา จิตแน่วแน่เป๋นอารมณ์อันเดียวแล้ว จิตมีพลัง คือจิตตี้เป๋นสมาธิ ตั้งใจ๋แน่วแน่ บุญท่านตังหลายได้กระทำแล้ว ตี้ได้บำเพ็ญมา ก็ขอหื้อท่านตังหลายได้อธิษฐานจิต อุทิศส่วนกุศลนั้น โดยอธิษฐานว่า บุญกุศลตี้ข้าพเจ้าได้ทำแล้ว ขออุทิศส่วนกุศลไปหายังผู้มีพระคุณ อันมีป้อมีแม่ ปู่ย่าต๋ายาย บรรพบุรุษ ผู้มีพระคุณตังหลาย ครูบาอุปัชฌาย์อาจ๋ารย์ และท่านตังหลาย แผ่ผายใยบุญไปหายังเตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้าบุญนายคุณ สรรพสัตว์ตังหลาย เจ้าตี้แม่ธรณี ตลอดเถิงสัมภเวสี เปตวิสัย ปิติวิสัย ตลอดเถิงสรรพสัตว์ตังหลาย ขอหื้อได้ฮับส่วนบุญส่วนกุศลตี้ข้าพเจ้าได้กระทำนี้แล้ว เมื่อท่านตังหลายได้แผ่กุศลอันกว้างใหญ่ไพศาลนี้เรียบร้อยแล้ว ก็ขอท่านตังหลายได้อธิษฐานจิตตั้งมั่น อธิษฐานเอาคุณของพระรัตนตรัย อันมีคุณพระพุทธเจ้า คุณพระธรรม คุณพระสงฆ์ คุณป้อคุณแม่ คุณครูบาอุปัชฌาย์อาจ๋ารย์ เตจะบุญกุศลตี้ท่านตังหลายได้บำเพ็ญ อภิบาลปกปักฮักษายังต๋นตั๋วของท่าน ลูกหลานและคนในครอบครัว ผู้มีพระคุณตังหลาย ก็ขอหื้ออยู่เย็นเป๋นสุข ปราศจากทุกข์โศกโรคภัยไข้เจ็บ มีแต่ความสุขความเจริญ พบแต่สิ่งตี้ดี ปะแต่คนตี้ดี ได้ทำดี ได้คิดดี ได้พูดดี ได้เป๋นคนดีของครอบครัว สังคม ประเทศชาติสืบต่อไป ขอเจิญตังหลายได้ปฏิบัติพอสมควรแก่เวลา จโย โหนตุ โน นิจจัง อิทัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสสมิง ฐาเน อะธิกะตา ทีฆายุกา สะทา โหนตุ สัพพะสัตตา ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อะญาตะกา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุจ จันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุจจันตุ สัพเพ อาจาริโยปัชฌายา โหนตุ ทุกขา ปะมุจจันตุ สัพพะสัมปะตินัง สะมิชฌันตุ โว ต่อไปแม่ออกเปิดหน้า 31 เน่อ วันตาหลวง วันตามิ พุทธัง สัพพัง เม โตสัง ขะมาทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โตสัง ขะมาทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โตสัง ขะมาทะ เม ภันเต วันตามิ กุโร ปัชฌายาจาริเย สัพพัง เม โตสัง ขะมาทะ เม ภันเต วันตามิ กาลาเม ปัตตาสี มายัง สัพพัง เม โตสัง ขะมาทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพัฏฐาเน สุปฏิ ฏฐิตา สะรีระธาตุ มหาโพธิง พุทธารูปัง สักการัง สัทธานาคา โลเก เตวาโลเก พรหมาโลเก ชัมพูทีเป ลังกา เป สะรี ระธาตุโย เกสะธาตุโย อะระหันตะธาตุโย เจติยัง จตุรสีติสหัสเส ธัมมขันเธ สัพเพ สัมปาทะ เจติยัง อะหัง วันตามิ สัพพะโส ต่อไปไหว้สุมาครูบาอาจ๋ารย์เน่อ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพะ สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ อะปะราธัง ขะมะถะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จะยะตุ ภะวัง จะยะมังคะลัง จะยะมหาลาภัง จะยะมหาสุขัง จะยะโสตถี ภะวันตุเต ปุญญัง โว อะนุโมทามิ อายุ วัณโณ สุขัง พะลัง ปี้น้องศรัทธา หมู่เฮาต้านตังหลายได้สวดมนต์ทำวัตรเย็น ทำวัตรแป๋ ใจ๊เวลา 1 ชั่วโมงพอดี วันพูกนี้ก็เริ่ม 6 โมง 15 เน่อ มันจะได้เวลา และจะได้พักผ่อนสัก 15 นาที แล้วก็จะมีก๋านแสดงพระธรรมเตสนา นะ พักผ่อนกั๋น 15 นาทีเน่อ ใผจะเดินเหยียดแข้งเหยียดขา ไปทำธุระส่วนตั๋วอะหยังก็ต๋ามอัธยาศัยเน่อ ขออนุญาตเน่อ ศรัทธาพี่น้องเฮาเน่อ อัน ขออนุญาตขึ้นมาตังบนไว้ก่อน ตังลุ่มฮะ ปสท ปสท ประมวลขึ้นมาบนเฮ้ ขึ้นมาบน ขึ้นมาบนเฮ้ เปิ้นจะถ่ายทอดสด หมื่นประเทศก่อน ขึ้นมา ทั่วโลก นั่งเนี่ยครับ นั่งเนี่ย เดี๋ยวจะออก เดี๋ยวเปิ้นหันหมดเนาะ ขึ้นมาเลยครับ ขึ้นมา ขออนุญาตกำ ขออนุญาตกำนะครับเน่อ ก็เดี๋ยวเปิ้นแผนกล้องไปนี่ บ่เต็มนี่ไปว่า เอา สังขยอมจัดงานเนี่ย มีคนน้อยเดียวอีกนะ เมตตาขึ้นมาบนก่อน ขึ้นมาบนก่อนครับ ป้อแม่ขึ้นมาเลยครับ ขึ้นมาครับ เก้าอี้นี่เฮาจัด วันพูกนี่จะเอาเก้าอี้ตังนอกหั้นออกหมดก่อน จะเก็บตังนอกหั้นหมด แล้วก็นั่งตังในหื้อเต็ม ถ้าในเต็มก็เอาเก้าอี้เข้ามาเสริมตังนอก นะ เข้ามาครับ เข้ามา เก้าอี้เนี่ยก็จัดหื้อหมู่เฮาเขาเนี่ยนั่ง ครับ เข้ามาเลย เข้ามา เข้ามาครับ มาเฮ้ แม่เข้ามาเลยครับ ขออนุญาตครับ ขออนุญาตครับ แม่เอาโต๊ะไว้ตี้โต๊ะเฮ้ โต๊ะไหนปู้นเน่อ โต๊ะขาวปู้นเน่อ ขึ้นมาเลยครับ ขึ้นมาเลย เข้ามา เข้ามานั่งตังหน้าครับ ขออนุญาตตวยนะครับ เอาแล้วนะ ขอนอบน้อมบังคมกราบนบไหว้ตี้เคารพแก้วสามประก๋าน สมเด็จพุทธะพระต๋นศักดิ์สวรรค์ พระธรรมบาลกำสอนต้านเจ้า สังฆะพระสงฆ์ต๋นสืบเก๊าเหง้าศาสนาเฮาพุทธะ ปิตามารดาอาจาริยะ ผู้เป๋นครูแก้วสอนดี ตู๋ข้าม่อนไท้ ขอเอาวจี เป๋นกลอนวาตี โบราณค่าวซ้อย ต่างดวงบุปผา มาลาดอกน้อย ถวายวันตาต้านไท้แลเฮย ขอถวายความนอบน้อม แด่องค์พระไตรรัตนพานแผ้วพระแก้วเจ้าตังสามประก๋าน กราบถวายความเคารพ นอบนบปู๋จากุณพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ด้วยความเคารพยิ่ง ในตี้นี้อันมีหลวงป้อต้านพระครูพิพัฒน์ ศีลสังวร รองเจ้าหน้าอำเภอสันทราย วัดสันทรายมูล พร้อมกับพระเจ้าพระสงฆ์ องค์สามเณรทุกรูป เจริญปอนบรรดาญาติโยม ป้อแม่ศรัทธา ต้านพุทธศาสนิกเมธี ต้านผู้มีบุญบารมีและเป๋นคนดีตังหลาย เจริญปอนต้อนฮับทุกท่านทุกคนเน่อ ค่ำวันนี้เป๋นคืนตี้สอง ญาติโยมสาธุชนตังหลายได้ปรองดองกั๋นมานั่งสดับพระธรรมเตสนา ตลอดจ๋นเถิงเบื้องต้นตะกี้ตี้ผ่านมา ได้ปากั๋นสวดโยโกฮ้อง สาธยายมนตราภาวนายามราตรีคืนถ้วนสอง สวดมนต์เย็นเป๋นฉบับแปล เปื้อตี้จะได้สรรเสริญคุณแห่งพระรัตนตรัย และได้ผาถนาแผ่บุญหยาดน้ำไหม้ตาน ตั้งจิตเป๋นสมาธิเป๋นตี้เรียบร้อย ญาติโยมศรัทธานาบุญหมู่เฮาตังหลาย กาเลนะธัมมัสสวนัง ก๋านตี้จักได้ปอเหมาะปอควรแห่งก๋านสดับพระธรรมเตสนา แหมบึดนึ่ง จักได้เริ่มบังเกิดขึ้นในเวลา 2 ทุ่ม ต๋อนนี้ 19 นาฬิกา 22 นาที เวลานี้ยังบ่เถิงเวลาเน่อ ญาติโยมศรัทธาต้านสาธุชน วันนี้หลายท่านหลายคนหลายคณะ ได้ปากั๋นบ่เลยบ่ละ มาร่วมเป๋นเก๊าเป๋นก๋าน โดยเฉพาะคณะศรัทธาหมู่ 7 คณะศรัทธาหมู่ 7 ได้มาร่วมธรรม ตลอดจ๋นเถิงนำมากิ๋นมาตาน ครัวกิ๋นครัวตาน หื้อฮอมยังกัณฑ์เตสน์ในค่ำคืนวันนี้ เป๋นตี้ยินดี เป๋นตี้ม่วนอกม่วนใจ๋เน่อ ข้าวก๋ำสังขยอมของเฮาปี๋นี้ปี๋ 67 ปี๋หน้าเอาแหมใหม่ ปี๋หน้าเอาแหมรอบเน่อญาติโยมเน่อ โมนอาตมาภาพ ผ่อแล้วญาติโยมเป๋นกั๋น เอากั๋นเป๋นกั๋น ตึงวันตกวันออก ขอกใต้หัวเหนิม ว่าบ้านเหนือบ้านใต้ บ่ว่าหมู่ 10 แต่ว่าเปิ้น 6,000 หมู่ 7 เต้าใด 2,000 นี่เติมเน่อป้อหลวงเน่อ ป้อหลวงเต้าใดเติมนะ แต่ว่าหมู่ 10 ญาติโยม วันนี้หมู่ 7 เป๋นเจ้าภาพ พรุ่งนี้ศรัทธาหมู่ 4 วันสุดท้าย คืนสุดท้าย หมู่ 8 ดังนั้นญาติโยมศรัทธานาบุญตังหลาย เฮาต้านตังหลายจะได้สดับพระธรรมเตสนา เพื่อตี้จะได้เพิ่มพูนยังปัญญาของบรรดาสาธุชนหมู่เฮาตังหลาย นำไปใจ๊ในจีวิตประจ๋ำวัน วันนี้หมู่ 7 หนึ่ง สอง สาม สี่ ต้น เปิ้นชนะเลิศเน่อญาติโยมเน่อ แต่ว่านี่เฮายอเปิ้นว่าหมู่ 10 6,000 บอกมอกตุ๊สะปุงน้อยละปูนก็ละ 16,000 ป๋าย ใจ๋ดี ญาติโยมศาลานี่แล้วกำเนี่ย แล้วก็หมู่ 7 หมู่ 10 เนี่ยเน่อญาติโยมเน่อ โมทนาญาติโยมศรัทธาสาธุชนเน่อ ต้นตือโม้ตือมวลบึดจะได้เกณฑ์ถวายหลวงป้อองค์เตสน์องค์ธรรมกถึกในค่ำวันนี้ ปัจจัยตึงหมดนี้ ญาติโยม อย่างตี้อาตมาภาพได้บอกไปว่า ซ้ายมือญาติโยมปู๊นเป๋นอาคารปฏิบัติธรรม ศาลาปฏิบัติธรรม บำเพ็ญกรรมฐาน กิจกรรมกิจการยังพระพุทธศาสนา จะได้มีกิจกรรมของนิสิตนักเรียนนักศึกษาในก๋านอบรมใฝ่คุณธรรมจริยธรรม ตลอดจ๋นเถิงได้ไปประกอบกิจกรรมวันพระวันศีลวันธรรมประชุมสัมมนาและกรณีพิเศษต่างๆ ใจ๊หื้อเกิดประโยชน์ ดังนั้นแล้ว ญาติโยมศรัทธาสาธุชนตังหลาย เป๋นตี้ละเมาเอาใจ๋ เป๋นตี้โอ้ตี้อวดเน่อ ญาติโยมแม้นว่าจะได้ร่วมทำบุญในรายการต่างๆ บ่ว่าจะเป๋นชุดสังฆทานชุดใหญ่ ตลอดจ๋นเถิงเป๋นชุดสังฆทานในงานออกก๋ำวันตี้ 4 ญาติโยมเน่อ ในวันตี้ 4 เฮาจะออกก๋ำ ก็ญาติโยมสามารถมาจดจื้อจดนามแจ้งได้ตี้ตังป้อหลวงก็ได้ ตี้ตังท่านพระครูสถิตธุราธรเจ้าวาด หรือท่านพระอาจารย์พระครูปลัดกิตติพงษ์ ท่านด็อกเตอร์แก่นของเฮานี่ก็ได้ ได้หมดเลยญาติโยมเน่อ ดังนั้นแล้วญาติโยมจะร่วมและรับเป๋นเจ้าภาพส่วนไหนก็เจริญปอนได้เลย ว่าวันพรุ่งนี้ต๋อนเจ๊าเฮาก็จะมีพิธีปกติ แต่ว่าเนื่องด้วยว่าเป๋นวันพระ เป๋นวันศีล คนไทยฮ้องว่าวันธรรมัสสวนะ คนเฒ่าคนแก่ญาติโยมโดยปกติก็จะไปตานขันข้าว ไปใส่ขันแก้วตังสาม ฮับศีลฮับปอนกั๋นตี้บนวิหารในวัด แต่ว่าวันพรุ่งนี้ move มาตรงนี้ หรือว่าย้ายมาตรงนี้ ญาติโยม สถานที่แห่งนี้ต้อนรับญาติโยมศรัทธานาบุญ บ่ว่าจะอยู่ตังใด บ้านใก้บ้านไก๋ บ้านเหนือบ้านใต้ออกตก ปากั๋นมา อันนั้นแล้วพรุ่งนี้วันศีล ต ะวาวันซืนอาตมาภาพได้ออกรถประชาสัมพันธ์แวดหมู่บ้าน มีคนเฒ่าคนแก่ญาติโยมศรัทธามาต้อนฮับ แล้วก็มาตั๊กตาย เปิ้นบอกว่า อ๋อ วันเสาร์ปู้นเน่อเปิ้นจะมา เปิ้นบอกว่าวันเสาร์คนจะหลาย เพราะว่ามันเป๋นวันหยุด แล้วก็วันออกก๋ำ วันเสาร์แม่จะมา จะปาลูกปาหลานมาเน่อ มันหยุดก๋านหยุดงาน อันนั้นแล้วญาติโยมศรัทธาตังหลาย แต่คืนนี้ 70 กว่าคนก็หลายพอสมควร วันนี้ยังบ่ได้นับเตื้อ วันนี้บ่ได้นับเตื้อเน่อ ญาติโยมเน่อ หลังจากตี้ญาติโยมได้สดับพระธรรมเตสนาแล้ว ญาติโยมอยากจะให้ฮอม อยากจะร่วมทำบุญประก๋านไหนก็เจิญตี้โต๊ะ แล้วก็เต็นท์กองอำนวยก๋าน อำนวยความสะดวกหื้อกับญาติโยมตังปากประตู๋ตังเข้าเน่อ ญาติโยมเน่อ โมทนาทุกคนทุกท่าน เหลือแหมบ่กี่เจ๊าบ่กี่คืนละ ญาติโยม บ่กี่เจ๊าบ่กี่คืน เฮาจะได้มาร่วมใส่บาตร มาร่วมสูตรโยโกฮ้อง กระตำบำเพ็ญหื้อเป๋นไปเหมือนจะเอี้ยะ ว่าละลอดตนเถิง บัดจะได้มาสืบจะต๋า เออ ต้นตกว่าญาติโยม ไปปกมันเน่อ มันลมเน่อ ญาติโยมเน่อ มันใค่เบาไปหน่อยแต่ มันเบานะ มันหนักอีกหน่อยกะ หนักอย่างตุ่นหลงสองตุ่นนั่นน่ะ มันกลเดียว เออ พัดลมมันเป่า นั่น ก็มันเบานะ ตึงว่านะ อ้ำ 10 ใบเหรอ แหมแต่เจ๊านี่ใผเป๋นป้อเลี้ยงแม่เลี้ยงพ่องยกมือเหรอ ใผโจคดีพ่องยกมือขึ้น เออ นั้นญาติโยมสาธุชนตังหลาย ต้นสี่ต้นห้าต้นตี้เรียงรายยายหน้านี้ ญาติโยมสาธุชนต่างมีจิตศรัทธาดีมาร่วมถวาย ร่วมทำบุญ บ่ได้บังคับ บ่ได้มีกฎมีเก๋ณฑ์ ตกแหมะ โอ้ย ดีดื้อนะ ด็อกเตอร์แก่นไปเติมสัก 10 ใบไป อันญาติโยมสาธุชนตังหลาย เฮาเซาะมาหาได้ด้วยน้ำพักน้ำแฮง ได้มาปักร่วมด้วยจ้วยกั๋น ถวายแปรสภาพเป๋นบุญ สะท้อนย้อนไปปกปักฮักษาญาติโยม บ่เต้าแต่นั้น ปัจจัยตึงหมดนี้ถามว่าไปไหน อย่างตี้ได้แจ้งไปก็ปู้นน่ะ ซ้ายมือปู้นเน่อ ญาติโยมเน่อ จะไปแปรสภาพเป๋นศาลาปฏิบัติธรรม จื้อก็บอกละ ศาลามันหลังใหญ่ แล้วก็บ่ปอปฏิบัติธรรมแหม กิจกรรมกิจก๋านตางพระพุทธศาสนาหลายอันปันอย่าง ทุกสิ่งทุกอย่างเฮายังจะได้แป๋งอยู่เน่อ ญาติโยมเน่อ แป้นน้ำย้อยกา ปูกระเบื้องกา แล้วก็ทาสีก็ดีทา ทุกสิ่งทุกอย่างก็จะได้ซ่อมแซมพ่อง จะได้ใส่พ่อง ปี๋ป๋ายตี้ได้สร้างมานี่ก็ถือว่ารวดเร็ว ถือว่ารวดเร็ว ญาติโยมตังหลาย แล้วงานเข้ากรรมนี่ก็งานก็จะเดินไปแหมนักเน่อ ญาติโยมเน่อ งานจะเดินไปแหมนัก เนื่องด้วยมีญาติโยมได้มาให้มาฮอม มีจิตศรัทธากั๋นนักกั๋นหลาย ขออนุโมทนาในบุญในกุศลเน่อ ปี้น้องศรัทธาต้านสาธุชนตังหลาย ดังนั้นแล้ว ในทุกเช้าเฮาจะมีก๋านทำบุญตักบาตร จะมีก๋านฟังครูบาอาจ๋ารย์ได้หื้อโอวาท เป๋นหลักธรรมกำสอนแห่งสมเด็จพระชินวรสัมมาสัมพุทธเจ้า ตลอดจ๋นเถิงเป๋นกำบอกเล่าของปราชญ์ราชบัณฑิต นำมาลิขิตหื้อกับญาติโยมได้มาฟังกั๋น แล้วก็จะได้นำไปเป๋นวัคซีนในใจ๋ ในค่ำ ภาคค่ำเป๋นก๋านเตสนาธรรมนึ่งกั๋น แต่ภาคเจ๊าเป๋นก๋านปาฐกถาธรรม หรือเป๋นก๋านกล่าวหื้อโอวาทเล็กๆ น้อยๆ ดังนั้นแล้วญาติโยมศรัทธาสาธุชนก็อันไหนตี้เฮากึ๊ดใจ๋ได้ อันไหนตี้เฮากระทำบำเพ็ญหื้อเป๋นไปได้ กึ๊ดว่าข้อนี้สิ่งนี้ตี้ครูบาอาจ๋ารย์เปิ้นบอกมา เปิ้นกล่าวมา เฮาทำได้ก็น้อมฮับเอาเน่อ ญาติโยมเน่อ ครูบาอาจ๋ารย์ตังหลาย องค์เตสน์ตังหลาย รวมเถิงตุ๊เจ้าสะปุงน้อย ป่าซางละปูน หล่อๆ ตี้อู้บ่าเดี่ยวนี้ ก็เป๋นเพียงสะพานเน่อ ญาติโยม เป๋นเพียงสะพาน เอาก่ายหื้อญาติโยม เตียวข้ามมา ปี้น้องศรัทธาจะเตียวก็บ่เตียวก็แล้วแต่ บางท่านเตียวมาแต๊ แต่เหลียวปิ๊กไปตังหลัง ตกน้ำไปเหีย บ่พดสักกำ แหมฝั่งตี้ตุ๊เจ้ายืนนี้ ตี้ตุ๊เจ้าปาดไปหื้อนี้ เป๋นหนตางดี บางท่านบางคนเตียวไปพด บ่เหลียวตังหลัง บ่ห่วงบ่หากังวลหยังสักอย่าง บางท่านบางคน โอ้ กังวล กึ๊ดเติงหันลูกเต้าเหล่าหลานขนาดมาฟังเตสน์ฟังธรรม ในค่ำในคืน หื้อนอ หื้อนอ จะมากา บ่มากา เป๋นห่วงเป๋นหา กั๋วลูกกั๋วหลานไปแอ่ว กั๋วบ้านโดนงัด เป๋นห่วงเป๋นหา นั้นแล้วญาติโยมมาฟังเตสน์มาทำบุญมันจ๋ำเกิดอย่างเน่อ ขอหื้อป๋งหื้อวางหื้อหมด ญาติโยมปี้น้องศรัทธาตังหลาย ตั้งจิตตั้งใจ๋มาขวนขวายเอายังบุญละ ไปบ่ปอบุญก็ได้นะ ปัญญาก็ได้ญาติโยม ปัญญาก็ได้ ความเฉลียวฉลาดขึ้นก็ได้ ฉะนั้นปี้น้องศรัทธาตังหลาย ตึงหมดตึงมวลนี้จะได้ในก๋านเข้ากรรม ฉะนั้นญาติโยมศรัทธาต้านสาธุชนพุทธบริษัทหมู่เฮาเราเจ้าข้าตังหลาย นี้ตี้ได้อู้ได้จ๋า ได้ปรารภเป๋นเบื้องต้น หื้อกับบรรดาญาติโยมศรัทธานาบุญได้ม่วนอกม่วนใจ๋กั๋นต๋ามลำดับ ญาติโยม ม่วนอกม่วนใจ๋กั๋น ถามว่างานเข้ากรรมนี่ญาติโยม ครูบาอาจ๋ารย์เปิ้นร่วมกั๋นปฏิบัติกั๋น กระทำบำเพ็ญหื้อเป๋นไปนี่ ชี้หื้อต้านตังหลายได้กระทำตวยก้นครูบาอาจ๋ารย์นี่แปดด้านตวยกั๋นญาติโยม ถามว่าตึงหมดตึงมวลตี้จัดมานี่ญาติโยม ประก๋านสำคัญคือปัจจัยตี้จะได้นำไปก่อสร้างห้างแป๋งศาลาปฏิบัติธรรม แต่มากไปกว่านั้นญาติโยมจะได้นำกำสอนไปประดับปัญญา ประก๋านต่อมาญาติโยมจะได้นึ่ง ฮักษาฮีตฮอยศิลปะวัฒนธรรม หรือศีลธรรมวัฒนธรรม ข้อตี้สอง ญาติโยมจะได้สามัคคีธรรม ข้อตี้สาม ญาติโยมจะได้ความสันติสุข อยู่ฮ่มเย็นเป๋นสุข ข้อตี้สี่ ญาติโยมจะได้ศึกษาสงเคราะห์ ข้อตี้ห้า ญาติโยมมีจิตอาสา นั่นคือสาธารณสงเคราะห์ ข้อตี้เจ็ด กตัญญูกตเวทิตาธรรม นั้นญาติโยมศรัทธาตังหลาย ตึงหมดตึงมวลนี้เฮาต้านตังหลายได้ฮับ บ่ว่าจะมาคืนเดียวเจ๊าเดียว หรือว่าสุดซ้อยของก๋านปฏิบัติธรรม ดังนั้น ปี้น้องศรัทธาตี้อยู่ตังบ้าน อยู่หน้าวัดหลังวัดใก้เคียง อยากจะปากั๋นมาฟังเตสน์ฟังธรรม มาเอาความฮู้ เอาปัญญา ศรัทธาก็ปากั๋นมาได้เน่อ บ่ใจ้ว่าหมู่ 7 เป๋นเจ้าภาพ ป่อยหื้อหมู่ 7 ไป หมู่ 10 หมู่ 8 หมู่หั้นหมู่นี้ มาได้เหมือนกั๋น ญาติโยมบ้านใก้เฮือนเคียงมาได้หมด กู้เจ๊า กู้เจ๊า กู้ค่ำ กู้คืน สามารถมาได้หมดเน่อ ญาติโยมเน่อ ตี้วางว่าหมวดนั้นบ้านนั้นเป๋นเก๊าเป๋นกันเป๋นเจ้าภาพ เพราะว่าจะหื้อญาติโยมสาธุชนได้มีจิตศรัทธาร่วมกั๋นอนุโมทนา ดังนั้นแล้วปี้น้องศรัทธา งานเข้ากรรมเป๋นงานหน้าหมู่ จะไปจูกับตุ๊เจ้า จะจูหื้อกับครูบาอาจ๋ารย์ อ๋อ เปิ้นจัดวัดสันขยอมก็ป่อยตุ๊แก่นเยียะไปกะ ด็อกเตอร์เยียะไปบ่ใจ้ ป่อยตุ๊ลุงเปิ้นเยียะไปก็บ่ใจ้ ป่อยปู่จ๋ารย์เยียะไปก็บ่ใจ้ ป้อหลวงแม่หลวงผู้จ้วยอย่างเดียวก็บ่ใจ้ เป๋นงานหน้าหมู่ญาติโยม ในนามวัดสันขยอมเนี่ยเนาะ ญาติโยม อันนี้อู้จ๋าแล้วก็ทำความเข้าใจ๋หื้อกับญาติโยมสาธุชนทุกคนทุกท่าน ดังนั้น ในโอกาสบัดนี้จะได้เริ่มพิธีในก๋านสดับพระธรรมเตสนา เดี๋ยวมันก็จะเดิ็กไปค่ำไป ศรัทธาก็จะหาวงับงับ ตุ๊เจ้าก็จะหาวละ ญาติโยม มันหนาวเนาะ คนเฒ่าคนแก่ก็จะหลับเดิ็ก ผู้ก็ดีลุกขึ้นมาวันศีลเนี่ย ญาติโยมเนาะ นั้นแล้ว ปี้น้องศรัทธา ญาติโยมสาธุชนทุกคนทุกท่าน ต๋อนนี้ไปขยับเข้ามาตังในเน่อ ใผตี้อยู่ตังนอก เจ้าป้อหลวงขู่แล้วนะ ผูกป้อหลวงจะเอาเก้าอี้ตังหลังออกหมด แล้วก็ต๋อนตี้เปิ้นเตสน์ ป้อหลวงจะปิดประตู๋ละ กั๋วเปิ้น กั๋วศรัทธาตี้มาเนี่ยเปิ้นลุกหนี ญาติโยมสาธุชนตังหลาย บัดนี้เถิงเวลาตี้จะได้ประกอบพิธีตางศาสนา อาตมาภาพจะได้เจริญปอนเจิญตั๋วแตนของบรรดาญาติโยมสาธุชนทุกท่าน โดยเฉพาะญาติโยมตี้มาร่วมเป๋นเจ้าภาพนี้ ได้จุดธูปเตียนปู๋จาพระรัตนตรัย ขอเจริญพรเชิญป้อหลวงอินสอน บุญธรรม ป้อหลวงบ้านหมู่ตี้ 7 ได้นำคณะศรัทธาญาติโยม นำกิ๋นนำตานเน่อ ป้อหลวงได้ปู๋จาไฟไหว้พระ ณ โอกาสบัดนี้ ญาติโยมประนมมือเน่อ ไหว้คุณแห่งพระรัตนตรัย พระแก้วเจ้าตังสามประก๋าน คุณพระพุทธ คุณแห่งพระธรรม และคุณแห่งพระสงฆ์ ป้อหลวงบ้านเฮาหมู่ตี้ 7 ได้เป๋นประธานจุดธูปเตียนปู๋จาพระรัตนตรัย กราบ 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 ต๋อนนี้ไปจะได้จุดธูปเตียนเครื่องทองน้อย เรียงร้อยบุญบารมี ปู๋จาคุณความดีของหลวงป้อต้านพระครูโอภาสวิหารกิจ อดีตเจ้าอาวาสวัดสันขยอม ขอเจริญพรเรียนเชิญ ท่าน สท. ประมวล อาสากิจ สมาชิกสภาผู้แทนราษฎรเทศบาลตำบลสันทรายหลวง เขาบอกจะว่า สส. แล้วตะกี้ เจิญได้จุดธูปเตียนเครื่องทองน้อย เรียงร้อยปู๋จาคุณ ด้านหน้าฮูปของหลวงป้อเน่อ ราศีเปิ้นเข้าสภาเปิ้นแล้วเนาะ ปี๋หน้านี่ลง สส. ได้เลย ญาติโยมประนมมือเน่อ ปู๋จาคุณหลวงป้อ อดีตเจ้าอาวาสเฮา พร้อมกั๋นเน่อ ญาติโยมเน่อ ต๋อนนี้ไปเฮาจะได้แสดงความจงรักภักดีสถาบันพระมหากษัตริย์ อันเป๋นประมุขปกครองประเทศชาติของเฮาในประเทศไทย ขอเจริญพรเรียนเชิญป้อหลวงอินสอน บุญธรรม ป้อหลวงบ้านแหมรอบนึ่ง ได้เปิดกรวยถวายราชสักการะหน้าพระบรมฉายาลักษณ์พระบาทสมเด็จพระเจ้าอยู่หัว เจริญพรญาติโยมได้ยืนขึ้นเน่อ ถวายความจงรักภักดีต่อพระมหากษัตริย์ เฮาอยู่ใต้ร่มพระบารมีของพระองค์ท่าน เตรียมเพลงเน่อ ต๋อนนี้ไปญาติโยมสาธุชนคนดีมีบุญตังหลาย ก่อนแต่เฮาจะได้สดับพระธรรมเตสนา เพิ่มพูนปัญญาของแต่ละท่านแต่ละคน นำติดตนไปใจ๊ในชีวิตประจำวัน พระอาจ๋ารย์จะได้ตั๋วแตนเกณฑ์ขันศีล เรียกว่าขันมงคลห้าประก๋าน หลักปฏิบัติห้าข้อ ตี้จาวพุทธมนุษย์เฮาได้นำไปใจ๊ต๋ามลำดับต่อไป ญาติโยมสาธุชนตั้งใจ๋กล่าวกำปู๋จาพระรัตนตรัย และสมาทานเบญจศีลพร้อมกั๋นเน่อ อิมินา สกาเรนะ พุทธัง อภิปูชยามะ อิมินา สกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 ญาติโยมสาธุชนตังหลาย ตอนนี้ไปอาตมาภาพ เจริญพร เชิญผู้ช่วยนิวัตร ตาเจริญ ได้นอบน้อมกดสวิตช์ไฟ ปู๋จาธรรม มาเตสนาในค่ำคืนวันนี้ เจริญปอนเน่อ ปี้น้องศรัทธา ปู๋จาธรรมตวยกั๋นเน่อ ปู๋จาแสงสว่าง ประนมมือเน่อ เจิญป้ออาจ๋ารย์ได้อาราธนาเน่อ ภุมมา จะ โลกาธิปติ สหัมปติ กัตอัญชลี อันทิวรัง อายาจัตถะ สันติทะ สัตตะคะราชะ คะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุโข บุญญัสสะ อุจจโยติ ติ ธรรมีกถา ณ โอกาสบัดนี้ อาตมาภาพจะได้แสดงพระธรรมเตสนาในธรรมกถา พรรณนาศาสนธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า เพื่อเป็นเครื่องประดับสติปัญญา สนองศรัทธาของท่านสาธุชน ป้อออกแม่ออก คณะศรัทธานาบุญตังหลายปอสมควรแก่เวลา อนุสนธิพระธรรมเตสนาในกัณฑ์นี้นั้น ได้มาปรารภเหตุแห่งก๋านตี้พระเจ้าพระสงฆ์ได้เข้าอยู่ก๋ำ ซึ่งได้เริ่มเมื่อตะวานี้ และวันนี้เป๋นวันถ้วนสอง ซึ่งในก๋านจัดกิจกรรมเข้ากำนั้น ก็จะมีก๋านสวดมนต์ไหว้พระ บำเพ็งภาวนา และมีก๋านแสดงพระธรรมเตสนา เพื่อเป๋นก๋านเพิ่มพูนกุศล บุญญาราศี ประดับปัญญาบารมีของท่านสาธุชนตังหลายต๋ามประเพณี ในวันค่ำคืนวันนี้ อาตมาภาพได้รับอาราธนาจากท่านพระครูสถิตธุราธร หื้อมาเป๋นองค์แสดงพระธรรมเตสนา หื้อแก่คณะศรัทธาญาติโยมตังหลาย ซึ่งในวันนี้เจ้าภาพก็มีสมณศรัทธาและมูลศรัทธาเจ้าภาพ อันมีท่านพระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม พระภิกษุสามเณรวัดสันขยอม คณะศรัทธาทุกหลังคาเฮือนหมู่ตี้ 7 บ้านสันขยอมใต้ จัดสรรทุกหมู่บ้านอุปถัมภ์วัดสันขยอม และคณะเจ้าภาพใหม่มีคุณป้ออนุสรณ์ คุณแม่พันนี อยู่สุข พร้อมครอบครัว เป๋นเจ้าภาพ เอามือลงได้ท่านสาธุชนตังหลาย นั่งสบายสบาย วันนี้ก๋านเตสน์ก็จะเตสน์แบบสบายสบาย บ่เครียดนะ เอามือลงแล้วก็นั่งสบาย แต่ห้ามอู้กั๋นเนอะ ห้ามแต๊ๆ ห้ามอู้กั๋น เพราะว่าต๋อนนี้ผู้มีสิทธิ์คนเดียวก็คืออาตมาตี้ได้อู้ โยมบ่มีสิทธิ์นะ อาตมาได้สิทธิ์อันนั้นจากท่านพระครูสถิตธุราธร ท่านสาธุชนตังหลาย อู้เถิงเรื่องตุ๊เจ้าเข้ากำก่อนนะ เฮาต้านตังหลายก็คงจะได้ยินมาตั้งแต่สมัยตะก่อน เป๋นละอ่อนก็ตั้งได้ยินจ๋นเถิงบ่าเดี่ยวนะ ตุ๊เจ้าเปิ้นเข้ากำ เข้ากำนะ มันเป๋นจาใดตุ๊เจ้าเข้ากำนะ ไปกำมาหยังนะ ไปเข้าไปกำมาหยัง เข้ากำ ส่วนมากหมู่เฮาต้านตังหลายจะคุ้นเคยนะ ก๋านตุ๊เจ้าเข้ากำเนี่ย เข้ากำสุสานนะ จะได้ยินว่าตุ๊เจ้าเปิ้นเข้ากำไปเหี่ยว เนี่ย ไปเหี่ยวเปิ้นเข้ากำนะ เปิ้นเข้ากำนะ คนยุคใหม่ในปัจจุบัน ในละแวกท้องถิ่นนี้นะ โดยเฉพาะคนใหม่บ่ค่อยได้ฮู้จักละ ตุ๊เจ้าเข้ากำไปเหี่ยว เพราะว่าในต๋ำบลสันทรายน้อยก็ดี สันบ้านเนตร สันทรายหลวง หมู่เนี้ยใก้ๆ กั๋นนี่ หนองจ๊อมก็เหมือนกั๋น บ่ค่อยมีก๋านเข้ากำไปเหี่ยวละนะ บ่ค่อยได้ยินตี้ไหนเปิ้นเข้ากำไปเหี่ยวกั๋นนะ แต่ไก๋ๆ อยู่ตังไก๋ๆ ตังแม่แฝก ตังเมืองป๊าว แม่แตง ก็ยังมีกั๋นเข้ากำไปเหี่ยวอยู่ ในช่วงนี้ก็หัน ตางเขาลงตางสื่อโซเชียลว่า ตี้ป่าจ๊าศรีวังทาน ตุ๊เจ้าตางตำบลป่าไผ่เปิ้นก็เข้ากรรมป่าเหี่ยว ก็คือเข้ากรรมป่าจ๊านะ แต่ตี้ต๋ามหมู่บ้านเฮานี่ โดยเฉพาะตำบลสันทรายน้อยนี่ บ่มีมาเมินหลายปี๋ละ หลายปี๋ ในสมัยก่อน ก๋านเข้ากรรมป่าจ๊าเนี่ย ตี้บ้านสันทราย สันขยอมเฮานี่ ตี้เปิ้นมาแป๋งป่าเหี่ยวใหม่นี่นะ เปิ้นมาเริ่มแป๋งป่าเหี่ยวใหม่ ก่อนตี้จะมีป่าเหี่ยวนั้น สันขยอมก็ดี แม่ย้อยก็ดี เอามาเผากั๋นตี้แก้มฝายเนี่ย แก้มฝาย เขาฮ้องแก้มฝาย ข้างๆ ขัวนั่นน่ะ นะ เผากั๋นอยู่หั้นนะ ใผก็บ่ว่าใผนะ เอาเผา บางทีสันทรายมูลน้ำท่วมป่าจ๊าก็เอามาเผาตางเหนือเฮานี่ก็มี มาเผาตี้แก้มฝายนะ ปายหลังมาสุขาภิบาลนะ เปิ้นซื้อตี้นะ ซื้อตี้ทำป่าจ๊าบ่าเดี่ยวเนี่ย เปิ้นซื้อตี้นะ ทำป่าจ๊านะ อาตมาก็ได้มาเข้ากรรมหรอก ต๋อนนั้นมาเปิดป่าจ๊านะ โอ้ เกือบจะ 50 ปี๋ละนะ มาเข้ากรรมป่าจ๊า มาอยู่หลายเตื้ออยู่นะ มาเข้ากรรมหลายเตื้อนะ เข้ากรรมตั้งแต่เปิ้นเริ่มเปิดป่าจ๊าครั้งแรกก็มานะ มาอยู่กรรม ต๋อนนั้นหลวงพ่อพระครูวชิระวัดต้นจันทน์เป๋นประธานนะ กู้ตี้กู้ตางเนี่ย หลวงพ่อพระครูวชิระวัดต้นจันทน์เนี่ย เปิ้นจะต้องไปเข้ากรรมกู้ตี้อะ ป่าจ๊าตี้ไหนก็ต้องไปนิมนต์หลวงพ่อพระครูวชิระนะ ไปเข้ากรรม เพราะเหตุว่าหลวงพ่อเปิ้นอยู่ฝ่ายเผยแผ่ของอำเภอสันทรายนะ เปิ้นก็ต้องไปโดยต๋ามหน้าตี้โดยนะ เปิ้นก็เข้ากรรมสมัยก่อน ในก๋านเข้ากรรมสมัยก่อนนั้นก็ อย่างตี้เฮาต้านตังหลาย มันเป๋นแบบโบราณนะ เข้ากรรมมันบ่มีน้ำบ่อนะ น้ำบ่อบ่มี เปิ้นก็แป๋งต๊อมอาบน้ำหื้อตุ๊เจ้า ตูบเอาเฟือง ต๊อมอาบน้ำก็เอาเฟืองนะ แล้วก็เอาน้ำคุไว้ในหื้อตุ๊เจ้าอาบในหั้นนะ ถ้าบ่ายมาแล้วก็หาบน้ำกั๋นมาเป๋นเส้นเป๋นสายเนาะ นะ หาบน้ำกั๋นขึ้นกองล่องกองเนี่ย เข้าไปตี้ป่าจ๊า ใส่น้ำคุหาบไปหื้อตุ๊เจ้าอาบ บ่ว่าตี้ไหนตี้ไหนนะ ศรัทธาเข้าบ่ายมาแล้วเปิ้นจะหาบน้ำกั๋นไปละนะ หาบน้ำไปหื้อตุ๊เจ้าอาบ ตุ๊เจ้าอาบตี้ป่าจ๊านะ อาบน้ำแล้วก็ทำวัตร ทำวัตรแล้วก็มีก๋านเตสน์ธรรมนะ เปิ้นตานธรรมหื้อคนต๋ายตวยนะ ธรรมมาลัยโผด มหามุนีปานิพพานสูตร ตานธรรมกั๋น ตาน แล้วก็มีก๋านเตสน์ มีก๋านบรรยายนะ ตี๋ 4 แม่เจ๊าก็สัญญาระฆัง ระฆังมีแก่นตี้วัดสังขยอมเนี่ย บ่าใหญ่บ่าน้อยมอกฮามนั่นนะ นะ เอาห้อยไว้ตี้ต้นไม้นั่นนะ ไม้สำฉา ไม้หยังตี้สันโจ้นะ ก่อนตี๋ 4 หลวงพ่อพระครูประภาสเนี่ย ลุกวัดไปละ เปิ้นบ่นอนตวยเนาะ เปิ้นนอนวัด แต่ตี๋ 3 ไปละ ตุ้มผ้าเตียวไปคนเดียว ไปซ่อยระฆัง ก่อนได้ยินเสียงระฆังนี่ โอ้ ขี้คร้านลุก มันหนาว แต่ก่อนนี่ถ้าเข้ากรรมเนี่ยมันต้องหนาว ถ้าก่อนหนาวนี่เขาโต้ตุ๊เจ้าเข้ากรรมหรอก โอ้ หนาว หนาว ตุ๊เจ้าได้เข้ากรรมก้า เนี่ยเขาว่าอย่าง อันนี้เป๋นจริงนะ คนเฒ่าคนแก่นี่ตึงว่าอันน่ะ อ้อ หนาว ตุ๊เจ้าตี้จะเข้ากรรมเนี่ย เขาก็โต้ตุ๊เจ้าว่าตี้หนาวนี่เพราะเข้ากรรมนะ เข้ากรรม เตี้ยเปิ้นก็บอกว่า ก็หน้าฮ้อนยังบ่เข้ากอย มันจะหนาวกอยเนาะ นะ อันนี้หนาวนะ เปิ้นซ่อยระฆัง แล้วก็ทำวัตรเจ๊ากั๋น แล้วก็ศรัทธาก็ไปใส่บาตรกั๋นนะ ใส่บาตรกั๋นนะ อันนี้ก็เป๋นประเพณีนะ ตี้ปฏิบัติกั๋นสืบๆ กั๋นมานะ สำหรับก๋านเข้ากรรมตี้วัดเนี่ยนะ บางคนก็แปลกใจ๋ เอ๊ะ บางคนก็บ่เกยหัน วัดเปิ้นยังว่าเข้ากรรมหาเนาะ เข้ากรรมนะ เข้ากรรมวัดนี้ในสมัยก่อนเนี่ย เมืองเจียงใหม่เฮาก็ดี ทั่วล้านนาเนี่ย เปิ้นจะเข้ากรรมปริวาสนะ อาตมาเกยปะเอกสารปั๊บสาอายุเป๋นร้อยกว่าปี๋นะ ครูบาต๋นก่อนเปิ้นบันทึกไว้ เข้าปริวาสนะ เข้าปริวาสตี้หั้นตี้นี่ เปิ้นจะเข้ากรรม แต่ประเพณีเข้ากรรมปริวาสตี้วัดเนี่ย ตางเหนือของเฮานี่ มันหายไปละนะ มันหายไป มาเหลือตี้เมืองเจียงตุงปู้นนะ เมืองลื้อเมืองเขิน เปิ้นยังเข้าปริวาสกรรมแบบโบราณอยู่ แป๋งตูบแป๋งต๊อมไว้นะ แต่บ่าเดี่ยวนี้ตี้เข้าปริวาสต๋ามวัดต่างๆ นั้นมันเป๋นธรรมเนียมแบบตางไทยภาคกลางมาจัดนะ มันบ่เหมือนสมัยก่อนนะ อันนี้เปิ้นฮ้องว่าเข้าปริวาสกรรม แต่ตี้วัดสังขยอมเฮาเข้ากรรมในวันนี้นั้น มันเป๋นเข้ากรรม เปิ้นฮ้องว่ายถาสันติทกรรมนะ ต๋ามประเพณีตี้เรียกนะ กำศัพท์ในศาสนา เปิ้นฮ้องว่ายถาสันติทกรรม ก็คือก๋านเข้ากรรมแบบเปิ้นจัดหื้ออยู่อย่างใดก็อยู่อย่างอั้น อย่างตางวัดเปิ้น ณ ปัจจุบันนี้เปิ้นบ่ใจ๊ต๊อมอย่างสมัยก่อนเนี่ยเนาะ ถ้าสมัยก่อนเปิ้นก็จะทำตูบเฟืองหื้อตุ๊เจ้าอยู่เป๋นตูบเป๋นตูบนะ เจิ้นจะมีเจ้าศรัทธา มีสาด มีหมอน มีน้ำต้น มีกฐิน เจ้าภาพก็ต้องหาเจ้าศรัทธามาลู่กั๋นเป๋นเจ้าภาพต๊อม เจ้าภาพตูบนะ แป๋งตูบอย่างงามอะ หื้อตุ๊เจ้าเข้า แต่ปัจจุบันนี้มันบ่ใจ๊ตูบละ เพราะหยัง เพราะเฟืองมันบ่มี ก็เลยใจ๊เต็นท์นะ อย่างตางวัดสังขยอมเปิ้นจัดเต็นท์ไว้หื้อนอนกั๋นเป๋นแถวเป๋นแถวเนี่ยนะ ตุ๊เจ้ามาเถิงก็ไปนอนต๋ามตี้เปิ้นจัดหื้อ ย้ายก็บ่ได้ จะไปนอนตี้ไหนก็บ่ถูก เพราะว่าต้องอยู่ต๋ามตี้เปิ้นจัดหื้อ จึงเป๋นยถาสันติทกรรมนะ ฉะนั้นก๋านเข้ากรรมเนี่ยคืออะหยังตี้ต้านตังหลาย เข้ากรรมนี่ก็คือก๋านประพฤติปฏิบัติธรรม ในตางพุทธศาสนาเนี่ย เปิ้นฮ้องว่าก๋านถือธุดงควัตร ธุดงควัตรเนี่ย ธุดงควัตรคืออะหยัง ธุดงควัตรก็คือข้อวัตรปฏิบัติพิเศษ ตี้เปิ้นหื้อพระภิกษุ สามเณรนักบวชในพุทธศาสนานำไปประพฤติปฏิบัติเพื่อหื้อขัดเกลากิเลสของตั๋วเก่า เพื่อเป๋นเครื่องบรรเทาความอยาก และเป๋นเครื่องตี้จะเพิ่มพูนกุศลหื้อตั๋วเองนะ บรรเทาความอยาก ขัดเกลากิเลสหื้อตั๋วเก่า เป๋นคนมักน้อย บ่หื้อมีความมักมาก หื้อเป๋นผู้ตี้มีความสันโดษ พอใจ๋ยินดีอยู่อย่างใดก็พอใจ๋อย่างนั้นนะ อันนี้เรียกว่าธุดงควัตรนะ ธุดงควัตร ฉะนั้นธุดงค์เนี่ย หมู่จาวบ้านปี้น้องเฮาศรัทธาต้านตังหลาย กำว่าธุดงค์ ธุดงค์เนี่ย เฮาจะ บ่ากองเปิ้นอู้เถิงว่าธุดงควัตร หรือว่าพระธุดงค์ เฮาจะนึกเถิงตุ๊เจ้าเปิ้นแบกโกศเตียวต๋ามถนนลอ เออ พระธุดงค์มาหื้อ เออ พระธุดงค์มา นะ อันนั้นเฮาจะไปหมายเถิงอันนั้นกั๋น แต่ความเป๋นจริงนะ กำว่าธุดงค์เนี่ย มันเป๋นข้อวัตรปฏิบัติพิเศษ ตี้พุทธเจ้าเปิ้นได้วางไว้หื้อนะ วางไว้หื้อแก่ภิกษุ แต่บ่ได้บังคับ ใผจะทำก็ได้ บ่ทำก็ได้ จะเยียะก็ได้ บ่เยียะก็ได้นะ ธุดงค์ก็คือข้อวัตรปฏิบัตินะ ข้อวัตรปฏิบัติ ฉะนั้นธุดงควัตรเนี่ย ตี้เฮาหันอยู่เนี่ย ตุ๊เจ้าเดินไปในป่าก็ดีนะ ไปในป่าก็ดี ถ้าบ่สมาทานธุดงค์สักข้อก็บ่เป๋นพระธุดงค์ แต่ถ้าอยู่วัดนะ สมาทานธุดงค์ก็เป๋นพระธุดงค์นะ ธุดงค์มันมีอยู่ 13 ประก๋าน 13 ข้อนะ มันมีเป๋นหมวดเป๋นหมวด อย่างหมวดผ้าจีวรเอี้ย หมวดบิณฑบาตเนี่ย ธุดงค์เกี่ยวกับบิณฑบาต ธุดงค์เกี่ยวกับตี้อยู่อาศัยเนี่ยนะ พูดเถิงธุดงค์ในข้อของก๋านบิณฑบาตก่อนนะ นึ่ง ถือธุดงค์ก็คือสมาทานเอา ถือว่าบิณฑบาตเป๋นวัตร เป๋นวัตตะนะ บ่ใจ้วัดตี้อยู่อาศัยนะ คือข้อวัตร ถือบิณฑบาตเป๋นข้อวัตรปฏิบัตินะ ถ้าเอาสมาทานเอาธุดงค์อธิษฐานเอาเองเนาะ ว่าข้าพเจ้าจะถือบิณฑบาตนะ เป๋นข้อวัตรปฏิบัติ จะถือข้อธุดงค์ข้อตี้นึ่งนะ ถือข้อเอาบิณฑบาตเป๋นวัตร บิณฑบาตเป๋นวัตรอย่างใดก็คือ ฉันอาหารจากบิณฑบาตอย่างเดียว บ่ฮับ เปิ้นมาตานขันข้าวก็บ่เอา เปิ้นนิมนต์ไปฉันบ้านก็บ่เอา บ่ไปนะ เอาในบาตรอย่างเดียว ตี้เปิ้นใส่บาตรหื้อ อันนั้นเปิ้นฮ้องว่าถือธุดงค์บิณฑบาตนะ เพราะหยัง เพราะจะทำหื้อเป๋นผู้มักน้อยสันโดษ บ่โลภมากในอาหารนะ ได้อย่างใดก็เอาอย่างนั้นนะ ได้อย่างใดก็เอาอย่างนั้น อันนี้เรียกว่าถือบิณฑบาตเป๋นวัตร ฉะนั้นธุดงค์มี 13 ข้อเนี่ย มันมีอย่างหนัก อย่างอุกฤษ อย่างกลาง และอย่างเบานะ อย่างเบา อันนี้ว่าถือธุดงค์นะ ข้อปฏิบัติว่าข้อตี้นึ่ง จะบิณฑบาต จะบ่ฉันอาหารจากบิณฑ์อื่นอย่างเลย ต้อง ต้องอาหารบิณฑบาตอย่างเดียวตลอด แต่ถ้าไปฉันอาหารตี้อื่นละ ธุดงค์อันนี้ก็แตกนะ ธุดงค์นี้ก็ถือว่าหมดนะ แตกไป ทำลายไป ต่อไปธุดงค์เรื่องบิณฑบาตแถมข้อนึ่งก็คือ ถือบิณฑบาตเดินไปต๋ามลำดับบ้าน บ่ข้ามยงข้ามยาง เดินไปต๋ามลำดับบ้าน ตั้งแต่บ้านแรกเถิงบ้านสุดท้ายเต๋มแล้วก็ปิ๊กนะ บ่ใจ้ว่า โอ้ เปิ้นใส่บ้านหลังนี้ ว้ายไปบ้านหลังนั้น ว้ายไปบ้านหลังนี้ อันนั้นบ่ได้ ถ้าถือเอาอย่างนั้นนะ นี่เปิ้นก็ฮ้องว่าถือข้อวัตรธุดงค์ในก๋านบิณฑบาตไปต๋ามลำดับนะ ไปต๋ามลำดับ อันนี้เรียกว่าถือธุดงค์บิณฑบาตไปต๋ามลำดับ แต่ถ้าก่อนบ่ไปต๋ามลำดับ ซื่อไปนะ วกไปวกมา อันนั้นธุดงค์แตกละนะ เมื่อบิณฑบาตข้อตี้สองแล้ว ต่อไปก็คือ ฉันอาหารในบาตรเป๋นวัตร ฉันอาหารในบาตรเป๋นวัตรก็คือ บ่ใจ๊ภาชนะอื่น บ่ใจ๊จาน บ่ใจ๊ถ้วยหยังสักอย่างนะ ฉันอย่างในบาตรตี้เฮาเกยหันนั่นน่ะ ฉันในบาตรอย่างเดียว อธิษฐานในบาตรอย่างเดียว อันนี้ก็เป๋นธุดงค์ข้อนึ่งนะ เว้นแต่น้ำ เว้นแต่น้ำ ผลหมากรากไม้ ใผใส่จานมาบ่ได้ ต้องเอาใส่บาตรอย่างเดียว เอารวมกั๋นในบาตรนะ ในบาตร ก็เพื่อบ่หื้อมันยุ่งมันยาก ก๋านฉันในบาตรเป๋นวัตรเนี่ย มันเป๋นข้อปฏิบัติตี้พุทธเจ้าเปิ้นก็ฉันในบาตร ใจ๊ภาชนะเดียวนะ ในคัมภีร์เนี่ย ในสมัยก่อนอาตมาเฮียนหนังสือนะ ธรรมบทเนี่ย มันมีในบาลีเนี่ย ประโยคนึ่งสองธรรมบท กล่าวเถิงพุทธเจ้าไปฉัน พร้อมกับพระภิกษุ 500 รูป เจ้าภาพเปิ้นอังคาสอาราธนาด้วยมือตั๋วเอง ถ้าพุทธเจ้าเปิ้นปอละกาอี้นะ เปิ้นก็เอามือเข้าปกบาตรไว้ว่าปอละ อะลัง พอละ อย่า อันมาก็มา เอ๊ะ นิมนต์ตุ๊เจ้ากำ 100 200 รูป 500 รูป มันจะเลี้ยงอย่างใดเนาะ บ่าเดี่ยวนี้นิมนต์ตุ๊เจ้าห้าต๋น 10 ต๋น เก้าต๋น 50 ซาว ปู๊ด โอ้โห ยุ่ง เป๋นโต๊ะ เป๋นถ้วย เป๋นจ๊อน ล้างถ้วยไปเกิ่งวันยังบ่แล้วนะ ในสมัยก่อน เดี๋ยวนี้บ่ต้องล้าง จ้างเปิ้นหรอก เหมาเปิ้นมา อาตมามาแจ้งต๋อนตี้หันในคลิป หันในสื่อตี้เขาลงวิดีโอก็ดี ในเฟซก็ดี ในอย่างตี้เกี่ยวกับสารคดีตี้ประเทศอินเดียเนี่ย เปิ้นทำบุญ เปิ้นเจิญพราหมณ์มาเลี้ยง พุทธศาสนาได้ประเพณีเนี่ย ก๋านปฏิบัติมาจากศาสนาพราหมณ์ทั้งนั้นน่ะ ตั้งแต่เกิดจ๋นต๋าย เพราะอะหยัง เพราะพระพุทธศาสนาบ่มีประเพณีเลย บ่มีสักอย่างอะ นะ บ่มีพรมน้ำมนต์ บ่มีสวดมนต์ บ่มีสูตรถอน บ่มีสืบจะต๋า มีหยังสักอย่างอะ มีแต่หลักคำสอนนำไปปฏิบัติศีลสมาธิปัญญาเต้าอั้นน่ะ นะ พิธีกรรมต่างๆ นะ พุทธเจ้าเปิ้นบ่เอาสักอย่างอะ แต่ปัจจุบันนี้มันประยุกต์เอาของศาสนาพราหมณ์ไปนะ อาตมาไปหันในคลิปนะ เปิ้นเอาพราหมณ์มาเลี้ยงทำบุญอุทิศส่วนกุศลหื้อคนต๋ายเหมือนกั๋นเนาะ เปิ้นก็นั่งอยู่ตุ๊เจ้าเนี่ย พราหมณ์นั่นก็นุ่งเตี้ยนุ่งผ้าอย่างเฮานั่นน่ะ นะ แล้วก็ทีนี้เปิ้นเลี้ยงอาหาร พราหมณ์เปิ้นเลี้ยงอย่างใด เปิ้นก็มีจานพ่องใบต๋องพ่องอย่าง จานใบเดียวนั่นน่ะ ถ้าใผผ่อคลิปตี้อินเดียน่ะ เปิ้นก็วางหน้าพราหมณ์ เปิ้นก็เอาของกิ๋นอินเดียน่ะ เป๋นถั่ว เป๋นโรตี เป๋นอาหารของเปิ้นน่ะ ใส่น้ำคุเนาะ แล้วก็เอาตะบวยตัก ตัก ตัก ตักแจกกั๋นไปอ่ะ นะ ตักแจก แจกกั๋นไป มาเข้ากับในตี้อาตมามาชะแจ้งกับเรื่องของพุทธเจ้าในสมัยก่อน ก็คือเจ้าภาพเปิ้นอังคาส เปิ้นฮ้องว่าปฏิบัติอ่ะ ปฏิบัติอังคาส ดูแลปฏิบัติ กำไทยว่าปรนนิบัติพระสงฆ์ ก็คือดูแลพระสงฆ์ตี้ก่ำลังฉันอยู่ อย่างในปัจจุบันเฮาจะหันในสำนักพระราชวังเนี่ย นะ ในสำนักพระราชวัง เวลาเปิ้นถวายภัตตาหารเนี่ย เปิ้นจะมีโต๊ะหน้าตุ๊เจ้าโต๊ะนึ่งเนี่ย แล้วก็ตั้งแต่พระบาทสมเด็จพระเจ้าอยู่หัวจ๋นเถิงพระบรมสานุวงศ์ หรือว่าข้าราชการ เปิ้นก็นั่งต่อหน้าตุ๊เจ้าโต๊ะนึ่งเนี่ย เปิ้นฮ้องว่าปฏิบัติ หรือว่าปรนนิบัติพระสงฆ์ คอยประเคน คอยยกน้ำ คอยอะหยังหื้อดูแลพระสงฆ์นะ ดูแลพระสงฆ์ ฉะนั้นเจ้าภาพตี้เปิ้นถวายภัตตาหารแด่พระพุทธเจ้า เปิ้นก็ใส่ภาชนะ ภาชนะแล้วก็ตักใส่บาตรพุทธเจ้า ก็เลื่อนกั๋นไปอ่ะ มีหยังก็ใส่ในบาตร อันนี้เปิ้นฮ้องว่าฉันในบาตร ฉันในบาตรเป๋นวัตร นะ ง่าย ง่าย อันนี้ก็เป๋นธุดงค์ข้อตี้นึ่ง นะ ฉันในบาตรเป๋นวัตร ถ้าไปฉันภาชนะอื่นแล้ว ธุดงค์ข้อนั้นก็หมดไปเลย แตกไป นะ เมื่อฉันในบาตรเป๋นวัตรแล้ว มีธุดงค์แหมข้อนึ่งก็คือ นะ ฉันมื้อเดียว นะ ฉันมื้อเดียว ฉันมื้อเดียวเป๋นวัตร ก็คือ บ่ฉันสองมื้อละ บ่ใจ้ว่าฉันมื้อเดียวก็เข้านะ เบิดเล่นขนมของกำนี่นะ บ่ได้ ของเคี้ยวหยังบ่ได้สักอย่างอะ ฉันเตื้อเดียว อย่าเว้นแต่น้ำ น้ำปานะ น้ำปานะนี่คือน้ำอัฐบาลหรือว่าน้ำแปดอย่าง นะ บ่ใจ้น้ำนม บ่ใจ้น้ำเต้าหู้ น้ำถั่ว น้ำอย่างตี้เขาฟักทองเนี่ยนะ อันนั้นบ่ใจ้ปานะ อันนั้นอาหารเน่อ ถ้าอู้เถิงจงๆ จริงๆ นะ เป๋นอาหาร นะ อาหาร ถ้าเปิ้นถือจริงๆ แล้วเปิ้นบ่ฉันละ มันเป๋นอาหาร น้ำปานะคือน้ำผลไม้แปดอย่าง น้ำลิ้นจี่ น้ำบ่าซาง น้ำมะม่วง เนี่ย แล้วกรองเนี่ย ต้องเอาผ้ากรองแหมกำก่อน บ่ใจ้ว่าต้มมะม่วง เนื้อมะม่วงมาเคี่ยวอี้นะ เป๋นน้ำปานะอย่างกับน้ำฟักทองนั่นบ่ใจ้ แล้วก็มันมีนะ ของตี้มันฉันบ่ได้อย่างมหาผลเนี่ย ผลใหญ่อะ บ่าป๊าวอี้ก็ดี เอาป๊าว เอามาทำเป๋นน้ำปานะนี่บ่ได้ อันนี้หมายถึงหลังเที่ยงนะ แต่ก่อนเที่ยงได้หมดอะ นะ ฉันได้หมด แต่อันนี้หมายถึงว่าฉันมื้อเดียวนี่ก็คือฉันเตื้อเดียว เปิ้นฮ้องว่านั่งอาสนะเดียว เอกาสนิกังคะ คือนั่งตี้เดียว บ่ไปนั่งสองตี้ละ ฉันอิ่มลุกแล้วก็บ่นั่งละ นะ ฉันอย่างเดียว นะ อันนี้เปิ้นฮ้องว่าฉันหนเดียว มื้อเดียว จะฉันเวลาใดก็ได้ก่อนเตี้ยง นะ ถ้าใผถือธุดงค์ข้อนี้ก็เปิ้นฮ้องว่าถือธุดงค์ฉันมื้อเดียว อันนี้อู้เถิงเรื่องหมวดของบิณฑบาต ต่อไปหมวดในเรื่องของผ้า ธุดงค์เกี่ยวกับผ้า ผ้าจีวร ก็คือธุดงค์ข้อนึ่งเปิ้นถือบังสุกุลเป๋นวัตร นะ บังสุกุลเป๋นวัตร ก็คือนุ่งผ้าบังสุกุลอย่างเดียว คำว่าผ้าบังสุกุลเนี่ย ต้านตังหลายจะนึกทันทีละ นึกอะหยัง นึกเถิงงานศพ งานศพเนี่ย หัวใจ๋ของงานศพก็คือผ้าบังสุกุล นะ ผ้าบังสุกุล ผ้าบังสุกุลเนี่ยคืออะหยัง ก็คือผ้าบังสุกุลน่ะกะ เนี่ย เตี้ยละอ่อนถามอะ ผ้าบังสุกุลคือหยัง ก็คือผ้าบังสุกุลน่ะกะ คือมันตอบบ่ได้ยังไง มันบ่ฮู้ความหมายมันเป๋นจะใด นะ ตี้เปิ้นเอาไปปาดศพน่ะ เปิ้นเอาสายลงมาปาดศพเนี่ย คำว่าปังสุกุละเนี่ย แปลว่าผ้าเปื้อนฝุ่น ผ้านี่มันคลุกกับขี้ฝุ่น นะ มันบ่ใจ้หมายเถิงผ้าไตรตี้ห่ออย่างดี เอาไปทอดหน้าศพ นะ ทอดกำ 20 30 40 50 นะ ทอดแล้วก็เอาตุ๊เจ้าออกสี่เตื้อ นะ ผ้าบังสุกุลน้อย วะ ผ้าบังสุกุลใหญ่ ผ้าไตรปิดไตรเปิด กะเดียวตุ๊เจ้าไปวางดอกไม้จันทน์แหมเป๋นห้าเตื้อ นะ อิดจะต๋าย นะ อิด นะ อันนั้นมันเป๋นผ้าบังสุกุลเกียรติ เอาหน้าเอาต๋าบ่ได้ ความเป๋นจริงบุญบ่ได้ นะ ได้บาป นะ เพราะว่าหยัง เอาตุ๊เจ้าเข้าออกออก เข้าออกเข้าออกอยู่หั้นน่ะ ได้เกียรติกับเจ้าภาพ กำเดียวเกียรติก็หายแซบไปละ ออกไปเหี่ยวหมีละเกียรติ นะ ปังสุกุละเนี่ยแปลว่าผ้าเปื้อนฝุ่น เดิมทีมันเป๋นจะใด เดิมทีก็คือเมื่อพระพุทธเจ้าเนี่ยตรัสรู้ เกิดภิกษุสงฆ์ขึ้นมา นะ ผ้าตี้จะนุ่งน่ะ พุทธเจ้าอนุญาตหื้อไปหามา สมัยก่อนผ้ามันหายาก แล้วไปหาตี้ไหน มันจะมีซื้อมีขายต๋ามกาดต๋ามลี ก็ต้องไปหาต๋ามป่าจ๊าตี้เปิ้นห่อศพ คนอินเดียนี่เปิ้นเผาศพอย่างบ้านเฮาเนี่ยหรอ เฮาเนี่ยถือ บ่ใจ้อย่างบ้านเฮา เฮาเนี่ยไปถืออย่างอินเดียเลยอะ อาตมาไปยืนผ่อตี้เปิ้นเผาศพอินเดียนะ โอ้ มาก็อย่างเดียวครับ ใส่แตะมา สมัยก่อนบ้านเฮาก็ใส่แตะกั๋นตังนั้นน่ะ นะ ใส่แตะมาแล้วก็เอาไปจุ่มน้ำ อาบน้ำคงคาหรอก นะ อาบน้ำแล้วก็ขึ้นก๋องหลัว นะ เอาลูกมันบวช ลูกคนเก๊าโกนผมนุ่งผ้าขาว แล้วก็พัดศีลสามรอบแล้วก็เผา โอ้ มันก็อย่างเฮานะ เฮานี่บ่ได้อาบน้ำคงคา เฮาเอาน้ำบ่าป๊าวแตน เพราะถือว่าน้ำบ่าป๊าวเป๋นน้ำบริสุทธิ์ผุดผ่อง น้ำคงคาเปิ้นถือว่าเป๋นน้ำตี้ชำระบาป บริสุทธิ์ผุดผ่อง คนก็ลงไปอาบ ถ้าคนใดทำบาปทำกรรมหยังก็ไปอาบน้ำคงคาเนี่ย หมดบาปหมดกรรมนะ แต่พุทธเจ้าเปิ้นบอกว่า อาบน้ำมันก็บ่ใจ้หมดได้ ถ้าไปว่าหมดได้นี่ กุ้งป๋าอยู่ในเต่าอยู่ในน้ำคงคามันก็บ่มีบาปสักอย่างกะเนาะ ฉะนั้นบ้านเฮาก็เลยเอาน้ำบ่าป๊าวแตน เพราะมันบ่สามารถเอาไปเอาน้ำคงคาได้ ก็ถือน้ำบ่าป๊าว แล้วก็บวชจุงกั๋นอย่างเดียวกั๋นนะ ทีนี้เปิ้นเอาผ้าห่อศพไปเนี่ย เปิ้นเอาปกศพไปแล้วเขาเอาจั๊กออกขว้างเลาะ เผาอะ เวลาเผามัน ผ้าก็เอาขว้าง แต๊ะก็เอาขว้าง ในสมัยก่อนเนี่ย มา โอ้ สัก 40 ปี๋ก่อนเนี่ย มันไม้หายาก ไปยืนผ่อละอ่อนลู่แต๊ะกั๋นนะ แต๊ะเปิ้นหามศพไปนะ ก็ลู่ไม้ เอาไปดังไฟดังหลัว คนอินเดียก่อนเนี่ยมันตุ๊กข์มันยาก ใจ๊ขี้งัวเลาะ อันนี้ขี้งัวนี่นะ งัวขี้ตี้ไหนมันตึงบ่ได้อะ เขาไล่เก็บหมดอะ เก็บแล้วก็เอามาผสมกับหญ้าเนี่ย หญ้าฟางเฟืองเฮานี่นะ ผสมแล้วก็เอาแมะไว้ตางฝาเฮือน อย่างกับอันขนมเนี่ยละ แมะ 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 แมะไว้หื้อมันแห้ง แห้งแล้วก็เอานั้นมาดังไฟนะ มาดังไฟนะ ฉะนั้นผ้าตี้มันเหี่ยหายายาดต๋ามป่าจ๊าก็ดี ต๋ามก๋องขยะก็ดี ตี้เปิ้นบ่เอาแล้วเปิ้นขว้างเนี่ย ตุ๊เจ้าก็ไปเอานั้นมา ไปเก็บมาแล้วก็เอามาซักมาย้อม ผ้าตุ๊เจ้าก็เลยเป๋นขันเนี่ย เปิ้นฮ้องว่าเป๋นต๋า เป๋นหนับๆ เน็บๆ ใผเกยหันพระจี้กงพ่อง อันนั้นน่ะนะ พระจี้กงนะ ก็แต่ภายหลังมาพุทธเจ้าหื้อพระอานนท์ออกแบบ ดีไซน์ออกมาแบบนี้หื้อมันมาตรฐานหน่อย ก็เลยบ่เป๋นอย่างพระจี้กงนะ ฉะนั้นถ้าใผถือผ้าบังสกุลเป๋นวัตรเนี่ย จะนุ่งกับผ้าบังสกุลอย่างเดียวเน่อ บ่หื้อนุ่ง เปิ้นฮ้องว่าคหปติจีวร ก็คือจีวรตี้จาวบ้านถวายบ่ฮับ ถ้าคนใดฮับจีวรตี้จาวบ้านถวายน่ะ อันนั้นนี่ถือว่าขาดจากผ้าบังสุกุลละ แต่ถ้าตี้เปิ้นบังสุกุลศพเนาะ มันบ่แต๊ อันนั้นมันบ่แต๊ มันเป๋นจำลองบ่ดาย มันจำลองนะ อย่างผ้าป่าตี้เปิ้นแห่นั่นก็คือผ้าบังสุกุล แต่เปิ้นจำลองนะ ถ้าแต๊ๆ เนี่ยก็คือต้องเอาไป เอาต๋ามตี้เปิ้นเอาขว้าง เปิ้นบ่อาลัยละนะ ไปเก็บมาแล้วก็มาซักมาย้อม อย่างบางคนญาติโยมตังหลายอยากจะได้บุญเนี่ยนะ อยากจะได้บุญ บางทีก็เอาผ้าเอามากองไว้ต๋ามต้นไม้ต๋ามตอกในวัดเนี่ย ตุ๊เจ้าเปิ้นก็ไปจักเอา อันนั้นก็เป๋นผ้าบังสุกุลได้อยู่ เพราะว่าตุ๊เจ้ามันบ่เป๋นพิธีอย่างนั้นนะ แต่บางทีผ้าบังสุกุลตี้ศพเนี่ย ต้านตังหลายนะ ตุ๊เจ้าต้องไปเอาตี้ศพเนี่ย คือเปิ้นเอาตี้ขว้าง แล้วนี้มีญาติมีโยมทางภาคกลางนี่นะ ภาคกลางเนี่ย เปิ้นอยากจะทำบุญหื้อผ้าบังสุกุลออกจากศพแต๊ๆ เนี่ย เขาเก็บศพไว้เมิน เก็บไว้ในโกดังลอ ในภาคกลางพู้นนะ เปิ้นเอาไว้เป๋นปี๋ๆ อะ ถ้าทีนี้ค่อยรอบวันต๋ายก็ดีเนี่ย เปิ้นอยากจะทำบุญบังสุกุลหื้อคนต๋ายนะ เขาก็ทำ เปิ้นฮ้องว่าบังสุกุลกระดานหก กระดานหกนี่คือมันปกกระดก บ้านเฮาว่ากระดานหกนี่นะ คือกระดานปกกระดก เขาจะไปทำปกกระดกไว้อะ แล้วเอาศพมานอนไว้หั้น แล้วเอาผ้าไตรวางตี้หน้าอกศพ หื้อมันก๋ำเนี่ย ทีนี้ถ้านิมนต์ตุ๊เจ้าไปละ ตุ๊เจ้าไปยืน บ่ากองไปเยี่ยมไม้กระดานนะ ศพมันจะปกกระดกขึ้นยืนลอ อันยื่นผ้าหื้อตุ๊เจ้าอะ เอ้า ถ้าเป๋นบ่าเดี่ยวนี้เขาจะไปบ่ เปิ้นฮ้องว่าบังสุกุลกระดานหก กำเมืองเขาว่าปกกระดก นะ ถ้าไปเยี่ยมหั้นนะ กระดานมันจะปกกระดกขึ้นมา ศพก็จะยื่นผ้าหื้อตุ๊เจ้าอะ นะ ตุ๊เจ้าก็จักผ้าบังสุกุลอันนั้นนะ อันนี้ก็เป๋นผ้าบังสุกุล ฉะนั้นพระองค์ใดตี้อธิษฐานเอาผ้าบังสุกุลเนี่ยนะ ผ้าบังสุกุล อันนี้เปิ้นถือว่า ถือผ้าบังสุกุลเป๋นวัตร จะบ่นุ่งห่มตี้เปิ้นเอามาตานเลย ตี้เอามาตาน โอ้ ตึงวันนึ่งวันตานผ้าไตรนะ จะอู้แหมหน้อยเรื่องผ้าไตร ต้านตังหลายไปซื้อผ้าไตรมาเนี่ย บางทีไปดูเมื่อดูหมอ เปิ้นหื้อตานผ้านึ่งไตรเน่อ ไปซื้อตี้ร้านนะ บางทีบางคนเฮาก็เอาเศรษฐกิจเนาะ ทุนนักทุนน้อย บางคนก็เอาบ่ฮ้ายบ่ดีเน่อ เนี่ย ร้านเปิ้นก็อกเอาใจ๋คนซื้อ เปิ้นก็เอาจัดไปต๋ามราคาหื้อ เอามาถวายนะ ปรากฏว่าอย่างว่านะเน่อ ถวายมาเถิงตุ๊เจ้ามาเตผ่อนี่นะ อยู่สันทรายมูล อะแยงหันสังกะยอมอยู่เน่อ แยงนี่มันหันหมดอะ นะ มันเป๋นผ้าพิธีบ่ดาย อย่างในสังเนี่ยนะ ในสังฆทานตี้มาขายนะ ผ้าสีเหลืองเนี่ยนะ เอามาเตผ่อมีศอกเดียว มันห่อกระดาษเนี่ย สังฆทานนี่นะ มันจุกั๋นหมดหรอก ขิงชงนี่นะ ก่องเพเนาะ เตผ่อมีในซองเดียว ซองเดียว อันนี้แต๊เน่อ แต๊เดียว คือต้านมนต์เอามาเตผ่อ อันนี้เรียกว่าของตี้เปิ้นจำลองนะ อันนี้ถ้าใผถือองค์นั้น ปฏิบัติต๋ามนั้น เปิ้นว่าถือธุดงควัตรนะ แล้วก็แหมข้อนึ่งก็คือนุ่งผ้าสามผืน ธุดงค์ข้อถือว่าไตรจีวร นุ่งผ้าสามผืนก็คือผ้าสังฆาฏิ ผ้าสบง ผ้าจีวร อันน่ะ บ่เอาผืนตี้สี่ละ อธิษฐานสามผืนอย่างเดียว เอาจ๋นมันปุดมันขาดกำตั๋วนะ บ่นุ่งผ้าผืนตี้สี่เลย อาบน้ำเหรอ อาบน้ำก็ปุยตั๋วอาบอะนะ ก็ก้อยถอดเป๋นอันเป๋นอันออกไปนะ อย่างบ่าเดี่ยวนี้มีห้องน้ำอย่างแควนน้อย ถ้าใผถือธุดงค์นุ่งผ้าสามผืนเนี่ย อันนี้เปิ้นฮ้องว่าธุดงค์ผ้าสามผืน อันนี้เป๋นอู้เถิงเรื่องหมวดก๋านนุ่งผ้าพระธุดงค์ เกี่ยวกับหมวดจีวร ธุดงค์นะ ถ้าหมวดตี้อยู่อาศัยลอ ตุ๊เจ้าจะถือธุดงค์เกี่ยวกับตี้อยู่อาศัยเนี่ย คือนึ่ง อธิษฐานธุดงค์อยู่ป่าเป๋นวัตรนะ อยู่ป่าเป๋นวัตร อธิษฐานว่าจะอยู่ในป่าอย่างเดียวนะ จะบ่ไปนอนในบ้านเลยนะ อันนี้เปิ้นฮ้องว่าถือธุดงค์ข้ออยู่ป่าเป๋นวัตร เพื่อปฏิบัติหื้อมันสงบสงัด อานิสงส์ก็คือมันหนีความวุ่นวายในบ้านนะ ในบ้านไปอยู่ในป่า ป่านั้นต้องห่างจากบ้านกิโลเกิ่ง มันถึงจะถูกต้องนะ ห่างจากบ้านกิโลเกิ่ง บ่ใจ้ว่าป่ามีต๋ามประตู๋วัดนี่บ่ใจ้นะ บ้านมีต๋ามประตู๋วัดนี่บ่ใจ้ ฉันต้องไปอยู่ในป่า อันนี้ถืออยู่ในป่าเป๋นวัตร อันตี้สอง อยู่ป่าจ๊าเป๋นวัตร คืออธิษฐานอยู่ในป่าจ๊าเลย บ่ไปตี้ไหน เพื่อจะได้ประพฤติปฏิบัติธรรมในป่าจ๊า เพื่อจะปลงธรรมสังเวชในป่าจ๊า ตี้เฮาต้านตังหลายได้ยินตุ๊เจ้าเข้ากรรมปะหิ้ว ก็คือโสสานกรรม ก็คือโสสานกรรมธุดงค์ ถืออยู่ป่าจ๊าเป๋นวัตรนะ ป่าจ๊าเป๋นวัตร อันนั้นถือธุดงค์แต๊ๆ ไปอยู่ป่าจ๊า บ่ไปไหนละ บ่เข้าไปอยู่วัด บ่เข้าไปอยู่ในบ้านในจอง อยู่แต่ป่าจ๊านะ แจ้งก็ต้องมีในป่าจ๊าหั้นนะ นะ จะไปตี้อื่นนี่ไปได้ แต่ต้องแจ้งอยู่ป่าจ๊านะ ต้องนอนป่าจ๊าเป๋นวัตร อันนี้เปิ้นฮ้องว่าถืออยู่ในป่าจ๊าเป๋นวัตร และข้อต่อไปก็คืออยู่โคนไม้เป๋นวัตร อยู่โคนไม้ก็คืออยู่เก๊าไม้เป๋นข้อวัตรปฏิบัติ จะบ่อยู่กุฏิกุตัง บ่อยู่ตี้ไหนสักตี้อะ อยู่แต่โคนไม้นะ นั่งกับเก๊าไม้หั้นนะ นะ แต่อันนี้ใจ๊บ่ได้ในเวลาฝนตกนะ ใจ๊บ่ได้ในเวลาเข้าพรรษา ไปอยู่โคนไม้บ่ได้นะ อันนี้เปิ้นฮ้องว่าธุดงค์ ถือธุดงค์เหมือนกั๋น เพื่อจะบ่หื้ออะไรใจ๋ข้องในกุฏิวิหารศาลา โล่งสบายใจ๋ เหมือนกับนกบินไปอะ มันบ่ห่วงหน้าห่วงหลังอย่างหรอกนะ ตุ๊เจ้าอยู่โคนไม้เป๋นวัตรนะ ปักกลดอยู่เก๊าไม้หั้นนะ นะ ข้อต่อมาก็คืออยู่ก๋างแจ้งเป๋นวัตร อันนี้ซ้ำฮ้ายแล้วเน่อ อยู่ก๋างแจ้ง บ่อยู่ฮ่ม บ่อยู่เงา ต้นไม้ก็บ่อยู่ อยู่เป่งลึงอะนะ แดดออกก็อยู่อั้นนะ ฝนตกก็อยู่อย่างอั้นนะ นะ อันนี้เปิ้นถือธุดงค์นะ นะ ธุดงค์ เปิ้นฮ้องว่าอยู่ก๋างแจ้งเป๋นวัตร และแหมข้อนึ่งก็คือ อยู่ในอาสนะตี้เปิ้นจัดไว้หื้ออย่างใดก็อยู่อย่างอั้นนะ อย่างตี้วัดสังยอมเปิ้นจัดหื้ออยู่เนี่ย ก็ไปอยู่ต๋ามตี้เปิ้นจัด เปิ้นจัดกุฏิไหนก็อยู่กุฏินั้น บ่เลือก อันนี้เปิ้นก็ฮ้องว่าธุดงค์ข้อนึ่งนะ ในธุดงค์ข้อในก๋านหมวดอยู่ แล้วธุดงค์ข้อตี้สำคัญตี้หนักเหลือเปิ้นนั้นก็คือ เนสัชชิกะธุดงค์เนี่ย ก็คือถืออิริยาบถสาม ยืน นั่ง เดิน แต่จะบ่นอนเลย บ่นอนเลยนะ นะ ยืน นะ แล้วก็เดิน นั่ง จะบ่นอนเลย เพื่อปฏิบัติธรรมด้วยอิริยาบถสามประก๋าน หลับก็หลับในอิริยาบถสามประก๋านเนี่ย นั่งหลับ ยืนหลับ เตียวหลับนี่เทียบบ่ได้เนาะ บ่มีเตียวหลับนี่ เตียวตวยหลับตวยมันจะโก้นหรอก นะ บ่หื้อนอนเลย อันนี้เปิ้นฮ้องว่าถืออุกฤษ จะบ่นอน จะบ่อิงหลังตวยนะ บ่แตะหลังอี้เลย ตั๋วตรงคืนหลังมันจะบ่ติดอะหยังสักอย่าง เปิ้นฮ้องว่าธุดงค์แบบถือก๋านไม่นอนเป๋นวัตร ปฏิบัติอย่างเคร่งครัดที่สุด จะเดินจงกรม มันมีเรื่องในธรรมบทนะ สมัยพุทธเจ้า ตุ๊เจ้าต๋นนึ่งเนี่ยนะ ไปบวช แล้วปฏิบัติ ปฏิบัติเข้าพรรษาเนี่ย อธิษฐานบ่นอนน่ะ ถือธุดงค์บ่นอนเป๋นวัตรอะ นะ โอ้ ทีนี้จ๋นเถิงจะออกพรรษาเนาะ เจ็บต๋าหรอก ต๋าแดง นะ โอ้ เนี่ยจะใด หมู่ตุ๊เจ้าตังหลายก็ปากั๋นไปหาหมอ ไปหาหมอมาเพื่อรักษา หมอก็มาดูว่า โอ้ หลวงพ่อ อันหลวงพ่อต้องนอนหยอดยาเน่อ นั่งหยอดบ่ได้ หลวงพ่อบ่ยอมต๋ายอะ อ้าว เราปฏิบัติมาตั้งจะ 3 เดือนแล้ว จะมาทิ้งข้อปฏิบัติไม่เอา ต๋ายเป๋นต๋าย เราจะไม่นอน นะ หมอก็ว่า โอ้ หลวงพ่อบ่นอนบ่ได้ละ ถ้าเมื่อหลวงพ่อบ่นอนนี่หยอดต๋าตึงบ่ได้เน่อ ก็เลยสวะยาแล้วก็หนีไปเหีย บ่ยอมนอน หลวงพ่อก็นั่งหยอดอะ นั่งหยอดมันไปได้ใดเนาะ มันก็ไหลออกหมดกะ ทีนี้เมื่อบ่หยอดแล้วเนี่ยจะใด ต๋าเจ็บ ก็เดินจงกรมอยู่หั้นน่ะ นั่งสมาธิ เดินจงกรม นั่งสมาธิ เดินจงกรมอยู่หั้นน่ะ นะ จ๋นเถิงต๋าแตก นะ ต๋าแตกดับไปเลย ขณะตี้ปฏิบัติธรรม เมื่อต๋าดับ กิเลสตัณหาก็ดับไปในพร้อมกั๋น บรรลุพระอรหันต์ในขณะนั้นเลย เปิ้นเลยฮ้องว่าพระจักขุบาล พระจักขุบาลเนี่ย นะ ถือธุดงค์ข้อบ่นอนอย่างอุกฤษ ถือธุดงค์ข้อบ่นอนอย่างอุกฤษ ทีนี้ก็มีคนไปถามพระพุทธเจ้าว่า พระเถระต๋นนี้เนี่ย เป๋นจาใด ด้วยวิบากกรรมอะหยังต๋าบอดเนี่ย ปฏิบัติธรรมอย่างดีต๋าบอด พุทธเจ้าก็ว่าอดีตชาติเนี่ย พระจักขุบาลเนี่ยเกยเป๋นหมอ หมอยาต๋า มีจื้อเสียงโด่งดัง ทีนี้ไปยาต๋าคนนึ่ง นะ ไปยาต๋าคนนึ่ง เปิ้นบ่มีสตางค์หื้อก้ายา ต๋าเปิ้นบอด ยาจ๋นหายดี มึนเพลิหันหมดอะ ทีนี้บ่มีสตางค์หื้อ เมื่อมีสตางค์หื้อก็แป๋งยาใส่หื้อเปิ้น ต๋าบอดอย่างเก่า ปิ๊กบอดอย่างเก่า นะ ก็เลยกรรมอันนั้นเกิดภพใดชาติใดก็เลยต๋าบอด จ๋นเถิงเป๋นพระอรหันต์ เปิ้นเลยฮ้องว่าพระจักขุบาล อู้เถิงเรื่องคนต๋าบอดเนี่ย มีโยมคนนึ่ง เป๋นคนมีศรัทธาในศาสนาอย่างมากเลย ใจ๋บุญ เป๋นคนจีน เปิ้นใส่แว่นต๋า เฮาก็บ่ฮู้ เปิ้นก้ามาอู้ฟัง อ๋อ ต๋าผมบ่หันข้างนี่ลอ นี่หยัง เล่นกั๋นเมื่อเป๋นวัยรุ่น เอาไม้ปุ้ง เขาปุ้งไม้ใส่ถูกต๋า ถูกต๋าแล้วก็ไปหาหมอ หมอโรงพยาบาลนึ่ง เปิ้นเป๋นโรงพยาบาลต่างศาสนา อ๋อ องค์ยาไหนก็จ้างเต๊อะ เอาว่า ทีนี้หมอบอกว่าจะฮักษาเนี่ยหายหื้อดี แต่คุณต้องไปเข้าศาสนาเปิ้นเน่อ แล้วเปิ้นบ่ยอมอะ ขนาดวัยรุ่น เปิ้นเป๋นวัยรุ่น เปิ้นบ่ยอม เปิ้นบ่ยอม เมื่อบ่ยอมเขาก็บ่ฮักษาดี ก็เลยต๋าบอดไปเหียข้างนึ่ง นะ เปิ้นบ่ยอมฮักษา นะ เปิ้นเป๋นคนเด็ดเดี่ยว ขนาดคนหนุ่มแต๊ๆ นะ เปิ้นบ่ยอมฮักษา ต๋าก็เลยเสียไปข้างนึ่ง หมอบอกว่าถ้าฮักษาหายเนี่ย หายแน่นอน แต่ต้องเปลี่ยนศาสนาไปเข้าศาสนาเปิ้นเน่อ เปิ้นบ่ยอม นะ อันนี้ก็เหมือนกับพระจักขุบาลเนี่ยนะ บ่ยอมตี้จะละทิ้งข้อวัตรปฏิบัติ อันนี้อู้เถิงเป๋นเรื่องธุดงค์ นะ ธุดงค์ 13 ประก๋าน ตี้ตุ๊เจ้าปฏิบัติโดยความสมัครใจ๋ พุทธเจ้าบ่ได้บังคับ ใผจะทำก็ได้ บ่ทำก็ได้ เป๋นข้อวัตรปฏิบัติพิเศษเพื่อขัดเกลากิเลส นะ ก็คือสิ่งตี้มาเข้าเศร้าหมองในตั๋วเก่า เป๋นต้นว่าความโลภ ความโกรธ ความหลง ความมานะทิฏฐิ อิจฉาต๋าร้อน นะ ตัณหาคือความทะยานอยากสามประก๋าน นะ อันนี้จะทำหื้อเป๋นเครื่องขัดเกลากิเลส หื้อตุ๊เจ้าได้เป๋นผู้ตี้มีความมักน้อยสันโดษ นะ มักน้อยสันโดษ อันนี้เรียกว่าเป๋นธุดงควัตร 13 ประก๋าน ฉะนั้นหมู่เฮาต้านตังหลายเนี่ย ถ้าอู้เถิงธุดงค์ ธุดงค์ เปิ้นเข้ากรรม เข้ากรรมก็คือเปิ้นเอาข้อวัตรปฏิบัติ นะ มาประพฤติปฏิบัติในตี้นั้น แต่เฮาต้านตังหลาย ก่อนเปิ้นอู้เถิงธุดงควัตร มันจะนึกเถิงตุ๊เจ้าแบกโกศเตียวนั่นน่ะ ตุ๊เจ้าแบกโกศเตียวเนี่ย มันป๋อมก็มีลอ แต๊ก็มีลอ ในปัจจุบันน่ะ เฮาบ่ได้ไปว่าใผ แต่เปิ้นจะถือธุดงค์ บ่ถือธุดงค์ เฮาบ่ฮู้ข้อนั้นน่ะ ถือธุดงค์บ่ถือธุดงค์ มันบ่ใจ้อยู่ตี้นุ่งผ้าดำ แบกกลดสะปายบาตรนะ มันอยู่ตี้ข้อวัตรปฏิบัตินะ บางคนหันปุ๊บ โอ้ เลื่อมใส โอ้ เคร่งครัด เปิ้นนุ่งผ้าดำเนี่ย เป๋นหน้าตี้เลื่อมใส แต่ถ้าผ้าเหลืองหมู่นี้นี่ เฮ้อ บ่เลื่อมใสนะ แต่ตี้ผ้าอย่างตุ๊เจ้านุ่งเนี่ย อันนี้มันบ่ใจ้ของนิกายตี้ไหนนะ มันเป๋นของพระเจ้าอยู่หัว รัชกาลตี้ 9 เปิ้นเอาสีมาผสมกั๋น สีดำ สีเหลือง สีก่ำมาผสมกั๋น ก็เลยได้สีนี้ออกมา กำว่านุ่งผ้าจีวรเนี่ยต้องเป๋นสีน้ำฝาด ตุ๊เจ้าจะนุ่งเนี่ยต้องเป๋นสีน้ำฝาด เอาผ้าจีวรสีชมพู สีขาวนะ เอาสีเหลืองแอ๊ดแซดนะ สีดำ สีม่วงมาใส่บ่ได้ ต้องสีน้ำฝาดอย่างเดียวนะ ต้องน้ำฝาดตี้ตุ๊เจ้านุ่งกั๋นเนี่ย เปิ้นฮ้องว่าผ้ากาสายะ หรือว่าผ้ากาสาวะ กาสาวพัสตร์ ก็คือผ้าเย็บย้อมด้วยน้ำฝาดนะ เย็บย้อมฝาด แต่หมู่เฮาต้านตังหลาย คนเฮาเนี่ย ถ้าหันตุ๊เจ้านุ่งผ้าดำนี่นะ ถ้ายิ่งห้อยหมากมานับแหม โอ้ ซ้ำเลื่อมใสนะ ถ้าเตียวสำรวมเนี่ย ซ้ำเลื่อมใส มันมีเรื่องเล่านะ มีโยมคนนึ่งเนี่ย เปิ้นมีศรัทธาใส่บาตรทุกเจ๊า ทุกเจ๊า ตื่นขึ้นมาก็ทำหุงหาอาหาร แต่เปิ้นเลื่อมใสตุ๊เจ้านุ่งผ้าดำ นุ่งผ้าก่ำอย่างธุดงค์นี่นะ ถ้าตุ๊เจ้านุ่งผ้าเหลืองๆ อย่างต้านเอกนุ่งบ่เอาเลยอะ บิดหน้าหนีเลยอะ เปิ้นใส่บาตรเมื่อเจ๊าเนี่ย ถ้าตุ๊เจ้านุ่งผ้าก่ำไปนะ โอ้ เปิ้นจะกุลีกุจอใส่ ถ้าอย่างต้านเอกไปนะ บิดหน้าหนี ทำบ่หันหรอก ทำบ่หัน วันนึ่งตุ๊เจ้าไปเนาะ ปอเอายืนหน้าแล้วนะ นุ่งผ้าเหลืองไปเนาะ ยืนหน้า ตุ๊เจ้านุ่งผ้าเหลืองไป ยืนหน้า แม่ออกนั่นก็บิดหน้าหนีไปอะ แต่งทำบ่หัน แต่งผ่อนกผ่อไก่ เออ ไปอะ ตุ๊เจ้านั้นก็เสียหน้าก่อเนาะ ไปยืนบ่ใส่หื้ออีกอะ บ่ใส่หื้อ แค้นก่ะ เจ็บใจ๋ลอ โอ้ กูมานี่ มาโผดโลกนี่เนาะ กูใจ้ใค่ได้หยัง มาโผดผาย แต่มันอย่างใดล้ำเหลือ อ๋อ ก็สังเกตผ่อ ถ้าตุ๊เจ้าผ้าดำมาก็รีบใส่ ถ้าผ้าเหลืองมานึ่งใส่ กะนี้ก็ไปนอนกึ๊ดนั่งกึ๊ด กูเยียะจาใดจะปราบมานะทิฐิยายคนนี้หื้อได้ แม่ออกคนนี้หื้อได้อะ ปิ๊งไอเดีย กึ๊ดได้ลอ วันนั้นก็เลยนุ่งผ้าดำไป เปลี่ยนผ้าดำไป นุ่งผ้าอุ้มบาตรไปจะดีอะ ปะกองมันเจ๊าสมุสมุนนี่เนาะ แม่ออกไปใส่บาตรเจ๊า เปิ้นก็ฟั่งหันผ้าดำมาก็กุลีกุจอจะใส่บาตรละนะ จะใส่บาตรละ ตุ๊เจ้านั้นกับผ้าอุ้มบาตรเนาะ ผ้าปกบาตรเนาะ ก็เปิดผ้าออกเนี่ย เปิดฝาบาตรเนาะ ผ้ากับฝาบาตรก็เปิดออกไปเอง ปรากฏว่าแม่ออกนี่หยังหัว เป๋นลมอะ ตากหงายลงไปวะ เป๋นลมเพราะหยัง เพราะโดนแผนพิฆาตของตุ๊เจ้านั้นจะแก้เผ็ดลอ นี่หยัง ตุ๊เจ้านั้นบ่ใส่สบงไปสักกำอะ นุ่งก้าจีวร เปิดออกมานี่ก็ว่าโธ่ อันนี้เปิ้นฮ้องว่าแผนซ้อนแผน ไปสอนทิฐิ ยายนั้นก็เลยเป๋นลมตากหงาย ตุ๊เจ้านั้นบ่ใส่สบง ตั้งวันนั้นมานะ ผ้าหยังแม่ออกนะใส่หมดอะ จะผ้าเหลือง ผ้าแดง ผ้าดำหยัง ใส่หมด ฉะนั้นท่านสาธุชนทั้งหลาย ก๋านทำบุญเนี่ย เฮาจะไปเลือกทำล้ำเหลือก็บ่ดีนะ เฮาจะไปถี่ไปย่อยล้ำเหลือก็บ่ดี ก็พิจารณาแล้วก็ถึงหื้อ เมื่อเฮาใค่หื้อแล้วเนี่ย เขาเกยมาถามว่า ใส่บาตรตุ๊เจ้าป๋อมได้บุญก่อ แม่ออกลองนึกดีๆ ดอก ใส่บาตรตุ๊เจ้าป๋อมได้บุญก่อนะ ใส่บาตรตุ๊เจ้าป๋อมได้บุญก่อ ลองคิดในใจ๋ ลองตอบคำถามในใจ๋ ก๋านใส่บาตรเนี่ย จะเป๋นตุ๊เจ้าแต๊ ตุ๊เจ้าป๋อม กรุงเทพฯ นี่มันนักขนาดใดตี้เปิ้นยับกั๋นป๋อมเนี่ยนะ จะได้บุญก่อ บุญบาปมันอยู่ตี้ไหน มันอยู่ตี้จิตตี้ใจ๋เจตนาของเฮา ใจ๋ดีเฮาก็เป๋นบุญ ใจ๋ขุ่นก็เป๋นบาป เฮาไปใส่บาตรตุ๊เจ้าแต๊เนาะ นะ ตุ๊เจ้าแต๊ แต่เปิ้นนุ่งผ้าเหลืองเอี้ย ใจ๋เฮาบ่ดีลูก เฮาก็บ่นับถือ อ้าว บ่นับถือ บ่เคร่ง นุ่งผ้าเหลืองบ่เคร่ง แล้วไปใส่บาตรเนี่ย มันก็บ่ได้บุญลูก บ่ได้บุญ ฉะนั้นเฮาจะทำบุญเนี่ย ใส่ตุ๊เจ้าป๋อม ตุ๊เจ้าแต๊ อยู่ตี้เจตนา ถ้าเฮาตั้งใจ๋ดีว่าเฮาทำบุญกับพระ เฮาทำบุญกับพระอรหันต์ เป๋นพระหมดอะ เป๋นพระหมดอะ นะ พุทธเจ้าบอกว่าคนจะหื้อทานเนี่ย เฮากิ๋นข้าวแล้วเนาะ ข้าวติดถ้วย เศษอาหารเนี่ย ถ้วยในจานเฮาเนี่ย เฮามีเจตนาว่า เออ ของเหลือนี่กูจะหื้อมดหื้อแมงกิ๋น เอาไปถอก ตั้งใจ๋อย่างดีเลยเนาะ เอาไปถอกหื้อมดหื้อแมงกิ๋น อันนั้นก็คือทาน พุทธเจ้าบอกว่า อันนั้นก็คือทาน ก็ได้อานิสงส์ มดแมงมากิ๋นก็ได้อานิสงส์ ฉะนั้นก๋านหื้อเนี่ย หื้ออะหยัง ถ้าเฮามีเจตนาดีละ เป๋นบุญหมดอะ หื้อคนยาจก บริโภค คนขอ ยิ่งหื้อตี้เปิ้นต้องก๋านน่ะ ก็ยิ่งได้บุญ เปิ้นมาขอข้าวน่ะ ถ้าเฮามีหื้อเปิ้นน่ะ ยิ่งได้บุญ เปิ้นมาขอสตางค์ 5 บาท 10 บาท บางคนว่า เอ้า มาไปกิ๋นเหล้า ไปหื้อมันหยัง ก็มันเอาไปกิ๋นเหล้า มันก็มีความสุขของมันหรอก นะ แต่ถ้ามาขอนักนี่พิจารณาก่อนเนอะ ถ้าขอ 10 บาท 20 บาทนี่มันเป๋นหยังอะ นะ อย่างตี้วัดอาตมาเนี่ย ใผมาขอข้าวเนี่ย ตึงสั่งพระเณรมีต้องหื้อเปิ้นเนอะ เปิ้นมาขอ กำขอแปงเหลือกำซื้อ คนบ่ฮ้ายบ่ดี ใผจะมาขอ บุญมาต่อหน้าเฮาจะไปหื้อเปิ้นวายปิ๊กบ่ดาย บ่มีข้าวก็ขนมหื้อเปิ้น บ่มีขนม มีหยังก็หื้อเปิ้น มีหยังก็สตางค์หื้อเปิ้น นะ เปิ้นมาขอสตางค์ 10 บาท 20 บาทก็หื้อเปิ้น เปิ้นมาขอ 500 พิจารณาก่อน มันมีจริงๆ นะ มาขอ 500 ปันนี่นะ แต่งตั๋วจัดดีอะ ขี่รถเก๋งมาขอก้าน้ำมันรถอี้หว่า เตี้ยแต่งตั๋วเป๋นแม่ญิงนะ กำกระเป๋ามาอย่างดี เตี้ยนึ่งมาขอแลกสตางค์อะ ก่ำลังจกสตางค์หื้อ มันเอาใบร้อยยื่นหื้อเนาะ ขอแลกใบ 10 ใบ 20 ใบร้อย มันเอาใบ 500 ยื่น เฮาก่ำลังผ่อสตางค์แล้วยื่นมา เปียโล่นว่ะ เปียของเฮาขำมือเนี่ย โล่นขึ้นรถว่ะ อ๋อ เอาว่า เออ หื้อตานไปไหนเนาะ มีคนไปซื้อครัวตี้กาดสามแยก จะมาตานกั๋นข้าว ซื้อนั้นแล้วบ่แล้ว ซื้อนั้นแหม เอามาใส่ซ้ารถ มันหาย ดูได้ไปซื้อมาใหม่ แล้วก็ปิ๊กมาอู้หื้อฟังว่า แต่กี้ไปซื้อครัวมันหาย อันนี้ซื้อมาใหม่ โยมบ่ต้องไปเสียใจ๋ โยมได้ทำบุญทำทานแล้ว เขาคะได้ เขาไปกิ๋นลุง เลี้ยงลูกเลี้ยงเมียเลี้ยงต๊อง เขาก็เป๋นบุญละ โยมเหยเนาะ อันนั้นบุญแต๊ๆ เปิ้นคะได้เนาะ นะ มันก็ดีใจ๋ นะ ก็ดีใจ๋ ฉะนั้นคนเฮาต้านตังหลาย ก๋านทำบุญเนี่ย ทำตี้ไหน ถ้ามีเจตนาดี จะทำกับตุ๊ป๋อม ตุ๊บ่ป๋อม ก็ทำได้หมดอะ แต่ถ้าตุ๊เจ้าเตียวไปเลยน่ะ มาขอสตางค์นี่นะ เอาใส่บาตรนี่เนาะ ไม่เอาโยม นี่นะ อู้บ่ทอบด้วยนะ โอ้ มา ขอสตางค์นี่เนาะ จะไปซื้อกดซื้อบาตร ไปหื้อเน่อ อันนั้นบ่ดีหื้อ เออ บ่หื้อ ตี้กาดเมืองใหม่เนี่ย เขาขายครัวขายผักเนี่ย ไปแม่เจ๊าอะ เปิ้นเอาข้าวใส่อะ ไม่เอา จะเอาเงินโยมนี่เหรอ ขอ 200 โยมเปิ้นว่ายังบ่ได้ขายครัวเนี่ย ผักกองเต็มเนี่ย ด่าเปิ้นว่า โยมใจ๋ชั่วใจ๋ร้ายว่ะ ขายครัวขายของไม่ได้แล้วเอ้ยเหรอ เออ ด่าเปิ้น หมู่นี้มันส่วนมากจะเป๋นต่างชาติเขมรนะ เป๋นเขมร แล้วทีนี้ อันนั้นน่ะ บ่ต้องหื้อ เพราะเฮาจะทำบุญ เปิ้นเอาข้าวใส่บ่เอา เอาสตางค์นั้นมันป๋อม อันบ่ดี แต่เปิ้นบ่ขอสตางค์นี่นะ เปิ้นมาบิณฑบาต ก๋านบิณฑบาตเนี่ย บางคนบอกว่าเป๋นยาจก บริโภคคนขอ ไปขอเปิ้นเนี่ยเสียเกียรติ วันนั้นมีตุ๊เจ้าปักษ์ใต้ต๋น โอ้ หื้ออาตมาฟังว่า แต่ก่อนจะบวชเนี่ย ป้อบ่ยอมหื้อบวช เป๋นใดบ่หื้อบวช ป้อบอกว่าไปขอเปิ้นกิ๋นนะ เสียเกียรตินะ ป้อทำใจ๋ไม่ได้เอ้ยเหรอ แต่ก๋านบิณฑบาตเนี่ย มันเป๋นก๋านขอจริงๆ นะ พุทธเจ้าเปิ้นฮ้องตุ๊เจ้าตังหลาย อย่างต้าอาตมาเนี่ย เปิ้นฮ้องภิกขุ เกยได้ยินบ่ พระภิกษุ ภิกขุ ภิกษุเนี่ย แปลว่าผู้ขอ แต่ก๋านขอของพุทธเจ้าเนี่ย เป๋นขอแบบอริยะ เป๋นขอแบบอริยะ บ่ใจ้ขออย่างยาจกบริโภค ขอทาน ขอยาจก คนขอนี่มันไปขอเหรอ ขอข้าวหน่อยเหรอ ขอแก๋งหน่อยเหรอ ขอสตางค์หน่อยเหรอ อันนั้นเปิ้นฮ้องว่ายาจก ยาจกะ แปลว่าขอ นะ แต่ตุ๊เจ้าเนี่ยบิณฑบาตไปโปรดสัตว์ ไป หื้อโยมได้ทำบุญ เปิ้นบ่ขอ เปิ้นจะเดินไปด้วยความสำรวม ทอดต๋าไปชั่วแอกนึ่งก็เดินไป ถ้าตุ๊เจ้าไปขอสตางค์ ไปขอนั้นขอนี้ เปิ้นฮ้องว่าทำวิญญัติผิดอาบัติ ได้มากิ๋นเป๋นอาบัติละ เปิ้นบ่หื้อขอ จะขอได้เนี่ย จ๋ำเป๋นจีวรจะไปขอกับใผ ขอกับญาติ กับคนตี้ปวารณาไว้ คนปวารณาก็คือคนมาบอกกล่าว อย่างมาบอกกล่าวท่านมนต์เนี่ย ท่านมนต์ต้องก๋านหยัง ปัจจัยสี่ อาหาร บิณฑบาต ยารักษาโรคนะ แล้วก็ผ้าจีวร บอกข้าเจ้าเน่อ อันนี้เปิ้นฮ้องว่าปวารณา ท่านมนต์ต้องก๋านก็ไปบอก ท่านมนต์ต้องก๋านปัจจัยสี่ อาหาร จีวร ยารักษาโรค เสนาสนะ เออ อาตมาสร้างศาลานี่ อันนี้ได้ เพราะว่าเสนาสนะหรอกนะ ฉะนั้นขออย่างตุ๊เจ้าเนี่ย เปิ้นขอแบบไม่ขอ เพราะว่าคนมีศรัทธาเปิ้นกลับมาใส่เอง แต่ถ้าไปขอเนี่ย อย่างยาจกมาขอนะ ขอข้าวน้อยเนาะ อย่า ขอข้าวน้อย อย่า ขอน้ำน้อย ขออันนั้นน้อย ขอนี้น้อย ฉะนั้นก๋านขอแบบพุทธเจ้านี่เป๋นขอแบบอริยะ พุทธเจ้าก็เกยโดน เมื่อครั้งตี้เสด็จไปโปรดป้อเปิ้นพระเจ้าสุโธทนะตี้เมืองกบิลพัสดุ์ ไปโปรดป้อเปิ้นเนาะ ทีนี้เปิ้นก็หื้ออยู่ตี้สวนไม้นิโครธ แจ้งมา บ่มีใผสักคนอะ จะนิมนต์ไปฉันนี่นะ เมื่อบ่มีใผนิมนต์ไปฉัน พุทธเจ้าเปิ้นก็ต้องปฏิบัติต๋ามอริยประเพณี พุทธประเพณี พุทธจริยา ก็คือก๋านออกบิณฑบาต แจ้งมาเปิ้นก็ปานำตุ๊เจ้าตังหลายออกบิณฑบาตไปต๋ามถนน ต๋ามตรอก ต๋ามซอก ต๋ามซอย ปดเถาะ ทหารมาปะใส่ ฟั่งล่นไปบอกหื้อพระเจ้าสุโธทนะ พระเจ้าสุโธทนะ ปดเถาะ ฮ้อนใจ๋ ล่นจากพระราชวังคุ้มหลวง มาหาพุทธเจ้าตี้ก๋างตาง มาต่อว่าพุทธเจ้าว่า โอ้ ลูกเขย ลูกเป๋นลูกกษัตริย์ ทีนี้ลูกมาขออย่างขอทานเนี่ย เสียเกียรติป้อหมดเน่อ นะ ลูกไปเยียะอย่างอั้นนะ เสียหน้าเสียต๋าป้อหมด อันนี้อู้เป๋นกำเมืองนะ แต่ไปอู้ได้เขาก็บอกว่า แต่อู้อย่างเยียะ อ๋อ แล้วทีนี้พุทธเจ้าก็บอกว่าอย่างไร เปิ้นบอกว่า ธัมมังสุจริตังจะเร พึงประพฤติธรรมโดยสุจริต ก็หมายถึงว่าพึงทำหน้าที่ของตนเองนะ ด้วยความถูกต้อง ก๋านบิณฑบาตนี้เป๋นพุทธประเพณี เป๋นอริยประเพณี เป๋นหน้าที่ของพระพุทธเจ้าจะต้องบิณฑบาตออกโปรดสัตว์ ป้อเป๋นกษัตริย์ ป้อมีหน้าที่ปกครอง ป้อก็ปกครองไป แต่อันนี้คือพระพุทธเจ้า พุทธเจ้าก็มีหน้าที่ เปิ้นฮ้องว่าพุทธจริยา เป๋นประเพณีของพุทธเจ้า อริยประเพณีต้องออกบิณฑบาต อันนี้เป๋นหน้าที่ ก็เลยเป๋นสัจธรรมตี้พุทธเจ้าได้กล่าวไว้ว่าคนเฮาเนี่ยต้องทำหน้าที่ของตัวเองหื้อถูกต้อง ธัมมังสุจริตังจะเร ก๋านประพฤติปฏิบัติธรรมตี้ถูกต้อง ตี้สุจริต ก็คือก๋านทำหน้าที่ ก๋านปฏิบัติธรรมคือหยัง ก๋านทำหน้าที่ของตัวเองหื้อถูกต้อง ฉะนั้นหน้าที่ใผหน้าที่มัน อย่างในวันนี้พระสงฆ์เปิ้นมาทำหน้าที่ของพระสงฆ์ สวดมนต์ไหว้พระ ศรัทธาญาติโยมก็มีหน้าที่มาอุปถัมภ์ก๊ำจู อย่างวันนี้ขณะนี้อาตมามีหน้าที่เป๋นองค์แสดงพระธรรมเตสนา โยมตังหลายมีหน้าที่ฟังนะ ก็คือหน้าที่ใผหน้าที่มันน่ะนะ ถ้าคนเฮาทำต๋ามหน้าที่แล้วนะ นั่นน่ะคือก๋านปฏิบัติธรรม คนตี้จะดี เฮาจะผ่อคนดี ดีอยู่ตรงไหน คนเฮาจะดีนั้นก็คือคนตี้ทำหน้าที่ของตั๋วเองหื้อดี เฮาเป๋นตุ๊เจ้า เฮาก็ต้องทำหน้าที่ของตุ๊เจ้าหื้อดี เฮาเป๋นเจ้าอาวาสก็ทำหน้าที่ของเจ้าอาวาสหื้อดี เฮาเป๋นป้อเป๋นแม่ เฮาก็ทำหน้าที่ของป้อแม่หื้อดี เฮาเป๋นลูกก็ทำหน้าที่ของลูกหื้อดี อย่างโยมตังหลายมาในวันนี้ โยมมาทำหน้าที่ของอุบาสกอุบาสิกาศรัทธาตี้ดีลอ ฉะนั้นก๋านทำหน้าที่ตี้ดีนั่นคือก๋านปฏิบัติธรรม ถูกต้องต๋ามตี้พุทธเจ้าได้ตรัสไว้ว่า ธัมมังสุจริตังจะเร พึงประพฤติสุจริตธรรม ก็คือพึงทำหน้าที่ของตั๋วเองหื้อดีนั่นเอง ฉะนั้นในวันนี้หมู่เฮาต้านตังหลายได้มาร่วมกั๋น ทำหน้าตี้ของตั๋วเอง เพื่อหื้อก่อเกิดความสุข ดังตี้อาตมาได้ยกพุทธภาษิตเป๋นอุเทศบทเบื้องต้นว่า สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมบุญนำความสุขมาหื้อ ตุ๊เจ้ามาเข้ากรรมก็เพื่อมาสั่งสมบุญ โยมมาร่วมอุปถัมภ์ก๊ำจูใส่บาตรหยาดน้ำฟังธรรม ก็มาสั่งสมบุญ เมื่อต้านตังหลายสั่งสมบุญแล้ว บุญนั่นแหละคือสภาพแห่งความสุข บุญนั่นแหละคือสภาพแห่งความสบายใจ๋ เมื่อเฮาต้านตังหลายได้ทำในสิ่งตี้ดีแล้ว ก็เกิดเป๋นความสุขความสบายใจ๋ ก็คือก๋านเกิดก่อแห่งบุญกุศลนั่นเอง ดังตี้อาตมาได้แสดงไว้ ก็เห็นว่าพอสมควรแก่เวลา เตสนาปริโยสาเน ในอวสานก๋านเป๋นตี้สุดแห่งพระธรรมเตสนานี้ อิมินา กตปุญเญนะ ด้วยอานุภาพกุศลอันต้านเจ้าภาพตี้ได้กล่าวนามมา อันมีสมณศรัทธาและมูลศรัทธาตังหลาย ได้บำเพ็ญกุศลตั้งแต่ต้นเป๋นลำดับมา ขอหื้อได้เป๋นฐานะโนบายยังความสุขก๋ายสบายจิต เป๋นผลสัมฤทธิ์แก่ต้านสาธุชนตังหลาย แม้ว่าต้านตังหลายมีความมุ่งมาดปรารถนาตี้จะอุทิศผล อันเกิดจากก๋านบำเพ็ญกุศลในวันนี้ อุทิศแด่ผู้ตี้ล่วงลับดับขันธ์ไป อันมีครูบาอาจ๋ารย์ ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้าบุญนายคุณ ญาติป้อแม่ปี้น้อง สรรพสัตว์ตังหลาย เจ้าตี้แม่ธรณี เตวบุตรเตวดา ก็ขอได้มาอนุโมทนาในส่วนบุญส่วนกุศล ต้านสาธุชน สมณศรัทธา และมูลศรัทธาได้บำเพ็ญกุศลแล้ว ก็ขออานุภาพของบุญกุศล อานุภาพของพระรัตนตรัย อภิบาลปกปักฮักษาทุกท่านทุกคน ได้อยู่เย็นเป๋นสุข ปราศจากทุกข์โศกโรคภัยไข้เจ็บ มีความสุขความเจริญ มุ่งมาดปรารถนาสิ่งใด สมดังคำมุ่งมาดปรารถนา จงทุกทิพาราตรีกาล อาตมาภาพชี้แจงแสดงพระธรรมเตสนา มาในธรรมกถาก็เห็นว่าปอสมควรแก่เวลา จึงขอสมมุติยุติลงคงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ นี่คือปัญญาของแต๊ญาติโยม วันนี้สดับพระธรรมเตสนา จากหลวงป้อท่านพระครูพิพัฒน์ศิลสังวร ท่านทั้งหลายได้ความฮู้ ได้ปัญญา ได้ความเข้าใจ๋ แม้แต่ตั๋วแห่งอาตมาภาพเอง บางกำบางอย่างเกยได้ยินได้ฟังมาก็ลืม มาจ๋ำมาได้ยินได้ฟังบัดเดี๋ยวนี้ญาติโยม ดังนั้นนี่คือกำไรของค่ำคืนนี้ กำไรชีวิต ปัญญาเน่อญาติโยมเน่อ เอาละ ตอนนี้ไป เฮาต้านตังหลายจะได้ถวายต้นปัจจัยก๋านเตสน์และสังฆทาน โดยมีญาติโยมศรัทธาหมู่ตี้ 7 ได้มาร่วมกั๋นเป๋นเก๊าเป๋นก๋านเป๋นเจ้าภาพ ในค่ำของคืนตี้ 2 คืนวันนี้ อาตมาภาพจะได้ประกาศอนุโมทนายังเจ้าภาพเจ้าศรัทธาตี้เมตต๋าฮับเป๋นเจ้าภาพชุดสังฆทาน มีคุณป้ออนุสรณ์ คุณแม่พันนี อยู่สุข ได้เมตต๋าเป๋นเจ้าภาพ แต่ว่าบ่ได้มา จึงได้หื้อคุณสำรวม แทนก๋าง ได้เป๋นผู้แทนในก๋านถวายเครื่องไทยธรรมกัณฑ์เตสน์ เป๋นอันดับแรก แล้วโยมป้อถวายพระพุทธเลยเน่อ แล้วก็โยมป้อมาถวายกัณฑ์เตสน์ ถวายพระพุทธหน้าโต๊ะหมู่เลยเน่อ ถวายสังฆทานพระพุทธ แล้วก็มาน้อมถวายสังฆทานกัณฑ์เตสน์ นี่เป๋นตั๋วแทนของป้ออนุสรณ์ แม่พันนี อยู่สุข โมทนาเน่อ สาธุ เจิญโยมป้อสำรวมตังหน้าเน่อ ต้นตี้ก๋วยนี้แล้วก็สังฆทานชุดใหญ่ ศรัทธาสาธุโมทนาเน่อ สาธุ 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 อ้าว ก๋วย นี่แหมชุดนึ่ง หลวงป้อ นี่แหมชุดนึ่ง กล่องใหญ่ สาธุ เอาละ ญาติโยมสาธุชนตังหลาย ต้นปัจจัยของญาติโยมแหมสี่ต้น รวมเป๋นจ๋ำนวนเงิน 16,200 บาท ของศรัทธาหมู่ 7 จะได้น้อมเกณฑ์เวรถวายแด่องค์ธรรมกถึก ต้นแรกนั้นขอเจริญปอนเรียนเชิญป้อหลวงอินทร์สอน บุญธรรมเน่อ ต้นใหญ่เลยเน่อ หลวงเน่อ ยกมาหนึ่งต้น ต้นที่สอง ขอเจริญปอนเจิญโยมศิลานี คันธวัง ประคองต้นที่สองเน่อ ถัดจากนั้นเลย และต้นที่สาม เรียนเจิญแม่อำภา มณี ต้นที่สี่ เรียนเจิญโยมแม่รัชนี เอื้องพันธ์ สี่ต้นนี้ เจิญศรัทธาสาธุชนหมู่ 7 ได้เป๋นตั๋วแตนของญาติโยม ศรัทธาก็ได้บุญเหมือนกั๋นเน่อ เพราะว่าใจ๋ตกละ เฮาได้ไห้ได้ฮอมเป๋นตี้เรียบร้อย บุญเถิงบุญเติงเรียบร้อย โมทนาทุกท่านทุกคนเน่อ ญาติโยมเน่อ จากนั้นเรียนเจิญญาติโยมได้เกียมน้ำหยาดเน่อ จะได้แผ่กุศลไหม้ตานหยาดน้ำ และจะได้ฮับปอนจากหลวงป้อพระครูพิพัฒน์ศีลสังวร องค์ธรรมกถึกในค่ำวันนี้ เจิญหยาดน้ำฮับปอนเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ท่านสาธุชน ป้อออกแม่ออกคณะศรัทธา สำหรับจตุปัจจัยกัณฑ์เทศน์ทั้งหมดทั้งมวลนี้ อาตมาภาพขอร่วมบุญในการจัดงานเข้าโสสานกรรม เข้ายถาสันทิฏฐกรรมในวันนี้ แล้วก็อาตมาปรารถนาถวายปัจจัยแหม 10,000 บาท จ้วยสร้างศาลา แต่ยังบ่ได้ถวายวันนี้เต๊อะ บอกไว้ก่อน สาธุ จ้วยสร้างศาลาปฏิบัติธรรมนะ แหม 10,000 บาท มันกำก่อนนะ มันกำเมื่อเอาเนาะ นะ เอา ครับ ลำดับนี้นะครับ เรียนเชิญป้อออกแม่ออกศรัทธาทุกท่านนะครับ กล่าวคำหยาดน้ำแบบปื๊นเมืองพร้อมกั๋นนะครับ อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โต นิจจัง อิทัง สีละกัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง อิทัง ภาวะนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อะนุโมทันตุ สุนันตุ โภนโต เย เทวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตานัง สุขีอัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ โรคาปะมุญ จันตุ สัพเพ ญาตากา สุขิตา โหนตุ ทุกขาปะมุญจันตุ สัพเพ อะญาตากา สุขิตา โหนตุ ทุกขาปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขาปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขาปะมุญจันตุ สัพเพ อาจาริโยปัจจยา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะตินัง สะมิชฌันตุ โว วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะเม ภันเต มะยัง กะตัง ปุญญัง สามินา อนุโม ทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ ยัง โว อนุโมทามิ อายุ วัณโณ สุขัง พะลัง สาธุ ในนามของหลวงพ่อท่านเจ้าอาวาสวัดสันขยอม และในนามภิกษุสามเณรวัดสันขยอมทุกรูป ในนามของคณะศรัทธาผู้อุปถัมภ์อุปถากวัดสันขยอมทุกหลังคาเฮือนทุกหมู่ กราบขอบพระคุณและกราบอนุโมทนา หลวงพ่อท่านพระครูพิพัฒน์ศิลสังวร รองเจ้าคณะอำเภอสันทราย เจ้าอาวาสวัดสันทรายมูล เป็นอย่างสูงยิ่ง ที่ได้มีเมตตาในการเป็นองค์ธรรมกถึก หรือว่าองค์แสดงพระธรรมเทศนาค่ำคืนวันนี้ กราบขอบพระคุณอย่างยิ่งครับ อนุโมทนาเน่อญาติโยม ขออนุญาตแจ้งจ๋ำนวนปัจจัยตี้ได้ฮับค่ำวันนี้ โดยมีญาติโยมศรัทธาสาธุชนในเบื้องต้น หมู่ 7 16,200 บาท ทีนี้ตะกี้หลวงป้อได้ถวายคืนหื้อแก่วัดสันขยอมในงานเข้ากรรมนี้ตึงหมดตึงมวล รวมปัจจัยตี้หลวงป้อได้ถวายปิ๊กคืน และรวมตี้หลวงป้อได้ตั้งปวารณา จะได้ถวายสมทบทุนในการสร้างศาลาปฏิบัติธรรม 10,000 บาท วงเล็บบ่ได้จ่ายเตื้อ รวมปัจจัยทั้งหมด 30,200 บาท สาธุ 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 อนุโมทนาเน่อญาติโยมเน่อ เอาละญาติโยม หลวงป้อเจ้าอาวาสบอกว่าวันพูกวันศีลมาใส่ขันสามตี้เต็นท์นี่เน่อ ต้องเข้าไปวัด ก็ไปวัดก็ปะกับเจ้าตี้ด้านน่ะ ปะกับเสาวิหารเน่อญาติโยมเน่อ บ่มีใส่บาตรอย่างวันศีลกู้เตื้อ แต่ว่าจะใส่บาตรตุ๊เจ้าครูบาอาจ๋ารย์เปิ้นจะเดินฮับบาตรอย่างเจ๊าแรกแต่เจ๊าเน่อ เป๋นข้าวสารอาหารแห้ง ใผบ่ได้ซื้อ บ่ได้เซาะ บ่ได้ว่า บ่ได้หา มาปู๋จาได้ มาปู๋จาตี้วัดเน่อ แล้วก็จะลวดสืบจะต๋าเน่อญาติโยมเน่อ พรุ่งนี้สืบจะต๋าต๋อนเจ๊า อนุโมทนาบุญบารมีฮักษา บารมีคุ้มครองบรรดาฆราวาสญาติโยมศรัทธาสาธุชนเจ้าศรัทธาทุกท่านทุกคนเน่อญาติโยมเน่อ เป๋นดีอวดไปละเน่อ หมู่ 7 30,000 ปาย 30,000 ปายว่าเลยเน่อญาติโยมเน่อ อนุโมทนาเน่อญาติโยมเน่อ บุญบารมีฮักษา บุญกำบุญจูเน่อ มาเถิงวันเน่อญาติโยมเน่อ วันพูกหมู่อะหยังนะ วันพูกหมู่ 4 วันฮือหมู่ 8 พูกหมู่ 4 หมู่ 7 ก็มาเน่อ ช่วงค่ำนี้ วันพรุ่งนี้ คืนตี้ 3 ท่านอาจ๋ารย์ดนัย นันทธรรมิโก เปิ้นเป๋นตุ๊หลวงวัดสุวรรณคีรีมงคลวัดม่อน อันนี้เป๋นตุ๊เจ้าเตสน์ธรรมตลกปกฮาเน่อญาติโยมเน่อ มาฟังกั๋นได้ วันพรุ่งนี้มาร่วมอนุโมทนาฟังกั๋นได้ วันพรุ่งนี้คืนตี้ 3 ญาติโยมติดต๋ามหลังตวยเน่อ ตี้เต็นท์กองอำนวยก๋าน ต้านตังหลาย ใผมีจิตศรัทธาจะหื้อจะฮอม หรือวันพรุ่งนี้ต๋อนเจ๊าจะเข้ามาหื้อมาฮอมทีเดียวโลดเดียว ก็แล้วแต่เน่อ ต๋ามจิตศรัทธาของบรรดาฆราวาสญาติโยมหมู่เฮา เจ้าข้าตังหลาย ปิ๊กบ้านปิ๊กจอง เดินทางปลอดภัย ทั้งไปทั้งกลับ โชคดีมีทรัพย์ทั้งกลับทั้งไป ไจโย ไจยะ วรดิฏฐี ขอปั๋นปอนดีหื้อกั๋นตั้วหน้า ป้อแม่ปิต๋า อาวอาน้าป้า ฝูงหมู่ศรัทธาญาติมิตร หื้อได้สุขสันต์เหมือนกั๋นทั่วทิศ บ่ว่าเผ่าผู้หญิงจาย ฟังธรรมไปแล้วสุขใจ๋สุขก๋าย อยู่ดีสบายหายโรคโศกเศร้า น้ำธรรมกำสอนพระพุทธเจ้า จุ่งยึดถือเอาอย่าละ มีคนนับถือฤทธีเตจะ เจริญก้าวหน้ายาวนาน หื้อทุกท่านป๊นจากตุ๊กข์ มีสุขทุกสถาน อายุยืนนานเหมือนกั๋นตั้วหน้า อายุยืนนานเหมือนกั๋นตั้วหน้า แป๊ผีไปบน แป๊คนไปลุ่ม มีความสุข มีความเจริญเน่อ ญาติโยมเน่อ อายุ วัณโณ สุขัง พลัง ครับ อนุโมทนาท่านอาจารย์ได้กล่าวประชาสัมพันธ์บุญกิ๋นบุญตานไปแล้ว ต๋อนนี้ก็จะได้นิมนต์พระสังฆเจ้าเฮาพักผ่อนอิริยาบถแล้วก็ได้นิมนต์กั๋นมาสูตรกรรมฐานภาวนาแหมสักหน้อยนึ่ง ก่อนตี้จะได้เข้าพักนะครับ ต๋ามฮีตโบราณเปิ้น ศรัทธาปิ๊กกั๋นแล้ว เรื่องของต้นเงินต้นอย่างนี้ก็คณะกรรมการจัดก๋านกั๋นไป ฝ่ายเฮาเป๋นบรรพชิตก็ปากั๋นสูตรกรรมฐานแผ่เมตต๋าก่อนจะเข้าพัก ขออนุโมทนาแม่กาบแก้ว จันทร์ผา พร้อมครอบครัว แม่ประธานนิ้ว วันนี้ได้เอาผัดมาม่ามาเลี้ยง อนุโมทนาเน่อ เอาผัดมาม่ามาเลี้ยง กำปอก็ปิ๊กไปผัดตี้บ้านแม่มยกนึ่งแม่เน่อ